นาฬิกา 30 นาที บุญใหญ่ 10 ปี มีครั้งเดียว ท่านสามารถร่วมทำบุญและเป็นเจ้าภาพโรงทาน ผ่านบัญชีธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชี ที่พักสงฆ์ธรรมาภิวัตร เลขบัญชี 536 075 5318 งัวควายจ้างม้า ต๋ายแล้วเหลือหนัง ดูกเขาควรยังเอาใจ๊ก๋านได้ จ๋าล่วงสุดตับปุ๋มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกโพะเอาขว้างเสียไก๋ กั๋วจักเป๋นภัยผีมาหลอกบ้าน ผีมาหลอกบ้าน กำยองล้านนา มีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮัก ลืมอู้ลืมจ๋า แล้วใผไหนจาจักมาสืบถ้อย ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนนักศีลนักบุญตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจื้นขึ้นมาแล้วเนาะ ก็มาฟังรายก๋านนะ รายก๋านนี้ก็เป๋นรายก๋านแรกตี้มาโตเป๋นๆ มาสดๆ เน่อ เป๋นรายก๋านวัดใจ๋ เปิ้นตื่นมาก็ได้ฟัง ถ้าเปิ้นตื่นมาเปิ้นเปิดวิทยุก็บ่ได้ฟังเนาะ ถ้าบ่มีวิทยุก็บ่ได้ฟังเอกอะ ก็มาฟังกั๋น รายก๋านนี้เปิ้นมีจื้อว่ารายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านบริหารเวลาโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นสามคืนสามเจ๊านะ ก็คือเจ๊าวันพัด วันศุกร์ วันเสาร์ วันนี้ก็เป๋นวันเสาร์ ศรัทธาญาติโยมตังหลายเนาะ ก็จะมีกิจกรรมเน่อนะ กะเดี๋ยวก่อน กะเดี๋ยวก่อน ก่อนตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาฟัง ส่งจ้อง ส่งตรงเถิงบ้านเถิงจอง ตุ๊ลุงก็จะนำไหว้พระเป๋นเบื้องต้นกั๋นเน่อ ญาติโยมตังหลายตื่นมาแล้วเนาะ ก็บ่ต้องลุกมาเต๊อะเน่อหลวงเน่อ นอนอยู่หั้นน่ะมันเจ๊าอยู่ ไหว้ในจิตในใจ๋เอาเนาะ ตุ๊ลุงจะเป๋นเก๊าเป๋นโหเน่อ เอา พร้อมแล้วเนาะ นะ พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิจโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง Paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นเบื้องต้นแล้ว ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอารามข่วงแก้วตังสาม ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ ได้เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านะ ได้เป๋นเนื้อนาบุญศรัทธา ได้มาไหว้มาสาสักการะปู๋จากราบไหว้เนาะ งอกงามไพบูลย์ในพระศาสนา แล้วก็ป้อออกแม่ออกศรัทธา ก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเฮอ กิ๋นข้าวลำกิ๋นน้ำลุง ได้เป๋นลุ่มโพธิ์ลุ่มไทรของลูกหลานตานเต้า เขาเยียะบ่ใจ๋ใส่บ่ถูกก็แนะนำเขาไปเนาะ ยิ้มแย้มแจ่มใสนะ ปิยวาจาอู้ม่วนจ๋าหวานกับลูกกับหลาน ก็ขอเป๋นก๋ำลังใจ๋กับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั่งติดเตง เอาวิทยุเป๋นกู้นะลุงเน่อ ฟังน้ำฟังธรรมไปไจ้ๆ นะ ลูกหลานไปไหน ไปกับรถกับลา ยวดยานพาหนะไปเหนือไปใต้ ก็ขอเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางทั้งขาไปและขากลับเนาะ เอาละ ตอนนี้ไปจะเอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ในช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหิน ตำบลสุเทพเน่อ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ ตุ๊ลุงทองจบก็ฟังเพลงบ่าเก่าโบราณไป องคลุงในเมืองก็ฟังกั๋นติ๋มตี้ โพดแผวหลายดอย ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเนาะ ขอบคุณตุ๊ปี้เจริญ โชติธัมโม ตุ๊ปี้ต้าน แล้วก็ตุ๊ปี้อมรเทพ อุปสันโต ตุ๊ปี้โจ้ตวยเน่อ ตังสามอำเภอก็ฟังกั๋นอย่างชัดเจนเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์นะ โดยคุณรุจิ สมบัติเงาคำ ขอบคุณสถานีวิทยุชุมชน คลื่นธรรมะของชุมชนฮะ ของวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมานิต ท่านอาจารย์ชวลิต ชยวังโส นะ โซนใต้สายใต้ก็ฟังกั๋นแต่เพลงมาแล้วเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมนะฮะ จากวัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวยเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง แล้วก็ขอขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเน่อ จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ นะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ แล้วก็ขอบคุณสถานีวิทยุวัดบุญญาวาสด้วยเนอะ วัดบุญญาวาสวิหารนะ ปู๊นเปิ้นอยู่อันจังหวัดลำปางเนาะ นะ ก็ลิงก์สัญญาณไปตั้งแต่ตี 3 นะ แล้วก็น่านฟ้าเรดิโอนะ FM 100.25 เมกะเฮิรตซ์ โดยอันคุณลุงนิรันดร์ ปันดอนตองนะ ดู ศรัทธาญาติโยมทั้งหลาย ได้กล่าวเอิ้นเอ่ยมาแล้ว สถานีวิทยุต่างๆ เนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลาย ตี้ได้ฟังกั๋นตึงจ้องตึงบ้าน ต้องขอขอบคุณมา ณ โอกาสตี้นี้เป๋นอย่างสูงเนอะ ถ้าบ่มีเปิ้นเฮาก็บ่ได้ฟังกั๋นเนาะ ศรัทธาญาติโยมก็ฟังกั๋นไปนะ ตั้งแต่เวลานี้เป๋นต้นไปจ๋นเถิงเข้านอนปู้นน่ะนะ ศรัทธา บางวัน บางคืนก็เปิดคืนฮงเลย อย่างวัดฝายหินนี่เนาะ เปิ้นเปิดคืนฮงเลยนะ ฟังกั๋นอย่างจุใจ ก็ฟังถ้าอดหลับอดนอนนะ ก็ฟังไป มีคติเตือนอกเตือนใจ มีคติธรรมเตือนอกเตือนใจ หื้อศรัทธาได้ฟังกั๋น วันนี้ก็ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะมีกิจกรรมเนอะ นะ และขอบคุณตังศรัทธาญาติโยมนะ ตี้เปิ้นได้ร่วมทำบุญ ฟังธรรมตลอดวรรษาอี้นะเนาะ ก็มีแม่แสงจันทร์ สมรูปนะ น้องนางสาวภัทรวดี สุดาคำ หนองการ เปิ้นอยู่ป่าค่าปู้น ดอยสะเก็ดนะ ตำบลเชิงดอย ก็ฟังอันธรรมตลอดวรรษานะ แล้วก็มีคุณโยมพี่ยุพิน พี่น้อย หอมมาลา อันนี้เปิ้นอยู่แม่โยกก็ฟังตลอดวรรษาเนาะ อุ๊ยนง อุ๊ยนง แม่ครูนงรักโตย แม่ศรีธร เปรมจิต อันนี้อยู่ปู้น ชัยปราการ หนองโบ แม่เสาวลักษณ์ สุภาวงศ์ นี่ก็ฟังตลอดวรรษาเนี่ย หนองโบ ชัยปราการ น้องเบี้ยวด้วยเนอะ น้องเบี้ยวโตยนะ เปิ้นก็ฟังตลอดวรรษา คุณโยมวรดร อันนี้ดอยน้อยพัฒนา หนองหานสันทรายโตยเนาะ เนี่ย ตี้ก็ฟังกั๋นไปเนอะ ศรัทธาญาติโยมตังหลาย แล้วก็เดี๋ยวนี้ก็เตสน์น้ำเตสน์ธรรม โง่กำพร้าโง่ตอง ก็เป๋นตี้ม่วนอกม่วนใจ๋ ก็ฟังก๋างวรรษากั๋นไปเนาะ วันนี้เป๋นกิจกรรมเนอะ ศรัทธาญาติโยมเฮาก็จะได้มีก๋านยกวัดมาบ้านนะ อาจจะได้โยงขันข้าว โยงข้าวพระเจ้า โยงบาตร แล้วก็โยงขันแก้วตังสามเหมือนกั๋นเนาะ เปื้อว่าเฮาจะได้จินตนาการ จินตนาการคือว่าเหมือนกับเฮาไปวัดนี่กั๋นเนาะ โอ้ เมื่อก่อนนี้ปอก็ไปนะ โตย ตั้งแต่เดี๋ยวนี้มันโกกานาโม ก็จะลืมกำไป เฮาก็มาโทนกำอาราธนาต่างๆ นะโลงเนอะ นะ จะเป๋นกำโยงข้าวบาตร กำสังฆานี่ อิตังยังกิญจิ แผ่เมตตาก้าเอี้ยนะ เดี๋ยวจะมีก๋านไหว้พระรับศีลเนาะ ศรัทธาก็ตั้งอกตั้งใจ๋เนอะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตุ๊ลุงก็ 7 วันนี้มาเอ็ดเตอร์หนึ่งนะ เพราะว่าเป๋นก๋านตี้ว่ายกวัดมาบ้าน ฉะนั้นก็ตั้งอกตั้งใจ๋เนอะ เอาละเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวลา เฮาจะโยงขันแก้วตังสามต๋ากั๋นเนอะ ว่าพร้อมกั๋นไปนะโลงเนอะ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale. Ye mayaṃ buddhadhammasaṅghasaṅkhātesu ratane atīte vā paccuppanne vā Avivayya tiva raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhātisvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhatu khamatu sabbaṃ dosaṃ āyatiṃ saṃvarissāma punevaṃ karissāma. Sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. เอาแล้ว จบไปอย่างนี้แล้วลุงเอ้ย เอา ต่อไปเฮาก็จะได้สูมาเข้าภิกขาหารเน้อ ว่าพร้อมกันไปเลย Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. แล้วไปแถมอย่างนี่ละลุงเอ้ย ตั้งใจ๋กั๋นหน่อยเน้อ เอาต่อไป โยงเข้าพระเจ้าเน้อ Imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dutiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Tatiyampi imaṃ odanapiṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dīgharattaṃ hitāya sukhāya yāva nibbānāya saṃvattantu no. เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย ปู่หลาม ปู่หลาม เอิ้นนะครับ เฮาตังลุ่มเขาบ่ได้ยินไหนนะ ศรัทธาเฮาตังหลาย ต่อไปก็โยงเข้าบาตรเด้อ ปอหลามเอิ้นไปแล้วเนาะ Sādhu okāsa odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย กำต่างๆ ก็มีเปงเต้าอี้ ต่อนี้ไป เฮาลุก ลุก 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 ลุกไปไหนปู่จ๋ารย์ ก็ลุกไปตั้งแถวเน้อ จะใส่บาตรกั๋นแล้ว ไปตั้งแถวปู้นน่ะ โฮงหลวงครูบาปู้นเน้อ นะ ปอจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลัง แน่ แล้วก็ปากั๋นถอดแคปถอดเกิบไปเน้อ ใผมีหมวกก็ถอดกุ๊บ ใผซุบแคปก็ถอดรองเท้า เอา ภาชนะเข้าลุนบาตร ขะโยม ขะโยม ไม่น่าหมด แก้ว คำ ม้าม จูข้า ละอ่อนหมู่นี้สูไปไหน โอ้ย ไปนั่งกุ้มงุ่มกั๋นอยู่หั้นเนาะ ไปมากดไลค์ กดลาวอะ กดไลค์กั๋นเนาะ เอา ปากั๋นเซาะหาก่า กะละมังถังเปีย จ้วยกั๋น จ้วยกั๋น อ้าวแล้ว ปู่ลาม เอาสวยไปนิมนต์ตุ๊ลุงทาเฮาลุงมา ตุ๊ลุงทา เอาละเน่อ ต๋อนนี้ตั้งอกตั้งใจ๋เน่อ โลงเน่อ โอ้ย วันนี้คนมานักมาหลาย ตึงจายตึงญิงเนาะ โอ้ เอา วันนี้เปิ้นตุ๊ดกั๋นมาหลายปี๋ วันนี้คนหลาย เข้าพรรษา ปี๋นี้คนหลายเน่อ ท่าน สจ. ก็มา ท่านนายกก็มา รองนายก ป้อหลวงชมรม กำนัน ผู้ใหญ่บ้าน ผอ. เปิ้นก็มานี่ ป้อน้อย ป้อหนาน ป้อจ๋าน ละวัด ใผบ่ขาดสักคน อยู่กั๋นระยะห่างหน่อยเน่อ เอา กะละมังถังเปียพร้อมแล้วเนาะ โยงเข้าติดโหติดเก๊าเนาะ ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน่อ ต๋อนนี้ตุ๊ลุงทาเขาเตียวแล้วเน่อ เดินแล้ว เดินแล้วนะ ศรัทธาตังหลาย เปื้อความเป๋นก๋านเคารพต่อครูบาอาจ๋ารย์ตี้เดินด้วยเท้าเปล่า ถอดแคปไปเน่อ สุโข โหมะ สุโข โหมะ ไปไจ้ๆ เน่อ จะไปอู้กั๋นเงียบนะครับ โอ้ เข้าลุ้นบาตร เข้าลุ้นเปื้อตี้ตุ๊ลุงทาเปีย มีไหนขะโยม ขะโยม โอ้ เข้าใจ๋ เข้าใจ๋นะ ถอกเข้าใส่กระสอบก้านี่ ถอกเข้าใส่กะละมังถังเปีย ว่าประกบเลย ประกบเลย คนมาหลาย ตุ๊เจ้าพระนายมีหน่อยเดียว มันสมดุลกั๋นดะ เอา ใส่เข้าบาตรกั๋นไป เตียวไปจ๋นสุดป๋ายนะ โอ้ ใค่หนักต๊ายไปเน่อ หนักตังหัวหน่อยเน่อ ตังต๊ายนี่ลูกหล้าโคฮอมอะดู โอ้ ไปบาตรสองบาตรก็เต็มบาตรแล้ว ในเมื่อว่าครูบาอาจ๋ารย์ฮับบาตรมาเป๋นตี้เรียบร้อยเนาะ ขึ้นอยู่บนแต้นสังนั่งเป๋นตี้เรียบร้อยละ ศรัทธาเฮาเข้ามาในศาลาวิหารเน่อ อ้าว ใผตี้เข้าตี้เมือก็ล้างตี้ก๊อกหั้นก็ได้ ริมกิ๋นหื้อก็ได้ บ่เป๋นหยังเน่อ เข้ามาตังในจะไปนั่งผิดตี้นะ กั๋นนั่งผิดตี้มันสลุงมันปัดกั๋นนะ ศรัทธาเนาะ เฮานั่งตี้ไหนตี้หั้นเน่อ ปี้หลายน้องนัก วันนี้เฮาจะได้เริ่มเน่อ จะได้เริ่มทำพิธีแล้ว สงบกั๋นเน่อ ระงับฮับปากเน่อ ต่อไปน้อมจิตน้อมใจ๋ เบนหน้ามาตางพระประธานในวิหารศาลาปี้เน่อ ต่อนี้ไปก็จะได้เริ่มพิธีละนะ โอ้ วันนี้ท่าน ผอ. เฮามาเนาะ เฮาจะได้เจริญปอน อาจจะได้ขอท่าน ผอ. มาเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยนะ เอา ปู่ลาม ปู่ลาม จุดเตียนชนวนตั้งมั่นไว้ก่อนเนาะ เอาละเน่อ ศรัทธาเฮาเน่อ น้อมจิตน้อมใจ๋เน่อ ขอเจิญท่าน ผอ. โฮงเฮนเฮา ได้เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ ในเมื่อว่าท่าน ผอ. โฮงเฮนเฮาจุดเตียนธูปปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ผู้จ้วย ผู้จ้วย เกนขันศีลหื้ออันตุ๊ลุงทากำนะ เอาละเนาะ เมื่อทุกอย่างเรียบร้อย ปู่จ๋านว่าไปเลย มันหล้าแล้ว ไฟไหม้หลองข้าว ต้อมแตนเหมือนขา เปิ้นจะไปก๋านกั๋นอยู่ เอาเลยนะ เอาละเนาะ ต๋อนนี้ไปเนาะ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่เขา ตั้งอกตั้งใจ๋กั๋นนี่เอาแต๊นะ เฮาจะได้อาราธนาศีล แล้วก็ฮับศีลกั๋นเป๋นลำดับต่อไปเนาะ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปั๋นศีลไปเป๋นตี้เรียบร้อย ฮักษาไว้ดีๆ เน่อโลงเน่อ ไปเสียมันหาย ถ้ามันหายก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปั๋นแถมอันนั้นเนาะ เป๋นธรรมดา ฮักษาไว้ ศีลเป๋นอาภรณ์ตี้งดงามเน่อ ศรัทธา ถ้าใผมีศีลนี่นะ ผู้นั้นจะมีสุข มีความสุขตลอดปี๋ ตลอดวัน ตลอดเดือนเน่อ ถ้าว่าเฮามีศีลเนี่ย อยู่ร้อนฮ้อนตุ๊กข์เน่อ ศรัทธาเนาะ นะ ฉะนั้นมีศีลห้าประดับจิตประดับใจ๋ไปนะ เอาละ ตอนนี้ไป ศรัทธาญาติโยมตังหลาย ขอนิมนต์ตุ๊ลุงทาสวดอันนี้กำลอ สวดหยังอะมะ ก็สวดอันเนี้ย สวดนกยูงอะ พญานกยูงทองอะ ได้กะ ได้กะ เอา ตอนนี้ไปจะได้สวดพญานกยูงทองเน่อโลงเน่อ พญานกยูงทองเนี่ยเปิ้นจะไปออกสอดลาหากิ๋นในเถื่อนในป่านี่นะ เปิ้นจะต้องสวดบทนี้เน่อ ศรัทธาเน่อ โมหปริตรเนี่ย หรือว่าบทสวดอุเทอะเปเนี่ยนะ ตุ๊ลุงจะว่าไปก่อนเน่อ ศรัทธาเน่อ อุเทตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปปะภาสัง ตะยัสสะ กุตตา วิหะเรมุ ทิวะสัง เย พราหมะณา เวทะคุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปปะภาสัง Tayasā kutā vihāremurattiṃ ye brāhmaṇā vedagū sabbadhamme te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti moraparittaṃ. เอาแล้ว สวดโมรปริตรพญานกยูงทองจบลงไป ศรัทธาญาติโยมตังหลายนะ ไปตี้ไหนตางใดก็ต๋าม วันนี้ตลอดทั้งวัน ไปเหนือไปใต้ ขึ้นใต้ล่องเหนือจาใดก็ต๋าม ขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ บ่มีอุปสรรคอันใด ตลอดเถิงจะไปติดต่อประสานงานต่างๆ ขอมีผลสำเร็จเน่อ นะ เดินทางแคล้วคลาดปลอดภัย ตอนนี้ไปจะไหว้กุนโลมเน่อลุงเน่อ ไหว้กุนโลมน่ะ กุนหยังต่างๆ มันมีกุนหมดอะนะ ข้าวมีกุน น้ำมีกุน แดดมีกุน ฝุ่นมีกุน มีกุนกู้อย่างนะ ฉะนั้นเดี๋ยวว่าพร้อมกั๋นไปเลยเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วก่ายเกล้าเกศา ผู้ข้าตังหลายก็ขอนมัสก๋านคุณพระปิตามี 21 คุณพระมารดามี 12 คุณพระแม่โพสพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟมี 6 คุณลมมี 7 คุณแม่ธรณีมี 21 คุณพระคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณอักขระ 33 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธิศีลมี 27 คุณอรหันตา คือมรรค 4 ผล 4 นิพพาน 1 รวมเป๋น 9 คุณอัสสาสวาปัสสาสานิสาวาสาอาสา คุณพระวิหาร 84,000 หลัง คุณพระมหาเจดีย์เจ้า มี 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาคุณตังหลายเหล่านี้จุ่งได้ มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าเจ้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนาคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะ ปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้กุนโลมเนาะ ก็เรียบร้อยไป ต่อไปหยังแหมตุ๊ แผ่เมตตาเนาะ กำนี้นะ จะแผ่เมตตาแล้วก็ อิทัง ยังกิญจิ เป๋นลำดับต่อไป ก๋านแผ่เมตตานี่ก่อนจะแผ่หื้อสรรพสัตว์ตังหลาย เฮาแผ่หื้อตั๋วเก่าเฮาก่อนเนาะ แผ่หื้อตั๋วเองก่อนว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปริหรามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อันนี้เป๋นแผ่เมตตานะ เป๋นแผ่เมตตาหื้อตั๋วเอง ต่อไปแผ่เมตตาหื้อสรรพสัตว์ตังหลาย น้อยใหญ่เน่อนะ ว่าพร้อมกั๋นไปเลย สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขี อัตตานัง ปริหรันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นอันกำแผ่เมตตาเน่อเนาะ เอาต่อไปเอาเป๋นไทยอะไรทำไมหน่อยนะเนาะ ศรัทธานะ ข้าพเจ้าขอตั้งจิตอุทิศผล บุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เอาแล้ว ศรัทธาญาติโยมตังหลายนะ ก๋านตี้ว่าเฮาได้ว่ากำต่างๆ เนาะ ตั้งแต่โยงเข้าบาตรกำสังต่างๆ ตังหลายเนี่ย ศรัทธาญาติโยม มันเป๋นก๋านตี้ว่า ย้อนความจ๋ำเฮาตวยเนาะ ต่อไปเอาเป๋นเมืองกำละ ศรัทธา เอาเป๋นเมืองคือ จะได้สวดแผ่เมตตาเน่อ แบบปื้นเมืองเน่อ อย่างกิ๋นจี้นะ เอาเกมน้ำยาตวยเน่อ ในอันนี้นะ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุณันตุ โภนโต เย เทวา อัสมิง ฐาเน อะธิคะตา ทีฆายุกา สะทา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหะรันตุ มาตา ปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจะริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว เอาแล้ว ว่าตวยแตนเนี่ย หลวงใค่โวยไปอะ ปู่จ๋ารย์เอาไว้ว่าโวยอะ ต่อไปเฮาจะได้วันตาพระเจ้าหลวงข่วงแก้วอาราม ตึงไม้สาลีมหาโพธิ์ทิงหมดละเน่อ วันทามิ พุทธัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ ธัมมัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ สังฆัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ คะรุอุปัชฌาอาจะริเย สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ กัมมัฏฐานัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ อาราเม ปัตตะสีมายัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. วันตาหลวงจบไปแล้ว ต่อไปบิ่นหน้ามาตางครูบาอาจ๋ารย์ มีตุ๊ลุงทาปิ่นเก๊า เอาจะได้สุมาคารวะครูบาอาจ๋ารย์เน่อ หมอบลุงเน่อ ว่าวันตาน้อยพร้อมกั๋นไปเลย Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ. Sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu, sādhu, anumodāmi. Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ก๋านทำกิจกรรมก็จบลงไปเนาะ ไหว้พระรับศีลเฉพาะวันเสาร์ ยกวัดมาบ้านเน่อลุงเน่อ ยกวัดมาบ้าน บ่ใจ้ว่ายกมาตึงหมดนะ บ่ใจ้นะ สมมุติเอา สร้างจินตนาก๋ารเหมือนกับเฮาไปวัดไปวาเนาะ ปิ่นอกปิ่นใจ๋หื้ออี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปวามาแต่หึง แต่ก่อนก็แต๊ๆ ลูกตุ๊เอ้ย ป้อนี่นะโยงขันดู อี้นะ โยงขัน ไปเกนขันพระเจ้าพระธรรมเนี่ยก่ะ เดี๋ยวนี้ไปบ่ฮู้ก่อ โธ่ โกะกะนะโม นี่ก็เป๋นไปต๋ามสัจธรรมเน่อ ศรัทธาเนาะ มันตึงอั้นเนาะ ไปต๋ามวัย ไปต๋ามวัย ศรัทธา เฒ่าแก่แลหม่อนไปก็ได้เหมือนกั๋นนะ แต่ว่าลูกหลานบ่หื้อไป อี้น่ะเนาะ เนี่ย เปิ้นเรียกว่าคติธรรมสามอย่างแต๊ก่ะเนาะ สามอย่างตี้ว่า สามอย่างตี้ผ่านไปแล้ว เฮาเอาคืนมาบ่ได้ มันสังอะลุงนะ หนึ่ง เวลา สอง จีวิตอายุนะ สาม วัยนะ วัยเยาว์ สามอย่างนี่มันตึงมันถอยมาบ่ได้ ย้อนมาตึงบ่ได้ ผ่านไปผ่านเลย เหมือนกับน้ำเนาะ น้ำมันไหลไปมันย้อนกลับแล้ว เวลาก็เหมือนกั๋น เจ๊าเฮาปะกั๋น 3 โมง เดี๋ยวนี้ปอแต่ 4 โมงแล้วลุง มันผ่านไปติ๊กๆ อะ วันเวลาคือพระกาฬ พระกาฬนี่มันกิ๋นไปหมดอะ สรรพสัตว์ แม้แต่ตั๋วมัน มันก็กิ๋นไปเนาะ วันเวลาผ่านไปอย่างรวดเร็วนะ ศรัทธาญาติโยมจะไปจ๊า 9 จ๊า 10 จ๊า จะไปจ๊าอย่างหอย 9 ฝอย 10 ฝอย ฝอยหื้อมีประโยชน์ 9 โขด 10 โขด จะไปโขดในหน้าตี้ก๋านงานว่า เปิ้นว่า 9 ผาน 10 ผาน จะไปผานป้อผานแม่นะ ผานป้อหลวงแม่หลวง 9 โถง 10 โถง จะไปโถงความเจริญ 9 เกิน 10 เกิน จะไปเกินก๋าจั่ง นี่ 9 ฝั่ง 10 ฝั่ง ฝั่งหีบสร้างแต่คุณงามความดีเน่อลุงเน่อ วันเวลามันผ่านไปอย่างรวดเร็ว เฮาเอาคืนมาบ่ได้นะ ก็คือเวลา แล้วก็สอง จีวิตเฮาเน่อ จีวิตเฮาก็ผ่านเลยวัยมาติ๊กๆ อะนะ จีวิตเฮานี่เกิดมาเป๋นมนุษย์แล้ว คนเฮาตี้ได้เกิดมาเป๋นมนุษย์นี่บุญโด บุญแต๊ๆ ยิ่งเกิดมาปบใส่ร่มเงาของพระพุทธศาสนาอี้นะ โอ้ หายากเน่อลุงเน่อ เฮามีวัดมีวา ไปไหว้ไปสา ไปทำบุญสุนตาน นำลูกนำหลาน ไปโบสถ์ ไปเป๋นพระเป๋นสงฆ์อี้นะ บ้านเปิ้นเมืองเปิ้นมีโด เมื่อมีมา เมื่อมีตี้พักจิตพักใจ๋ มีตี้ปึ้งตางใจ๋ ก็เกิดสงครามนี่ซะนะเนาะ ชิงดีชิงเด่นกั๋นเอกอะ บ้านเฮาเมืองเฮาล้านนาเนี่ย โอ้ อยู่กั๋นม่วนกั๋นงัน กิ๋นม่วนตานหวาน กิ๋นหวานตานต่อมเนาะ จีวิตของคนเฮา ดำเนินมาถึงขณะนี้แล้วเนาะ ไปตามวัย สาม ข้อที่สาม วัยเด้อ วัยของเฮาเนี่ย วัยยะก็คืออายุของเฮาเนี่ย เกิดมาแล้วนะ เมื่อว่าเกิดมาแล้ว ก็วัยของเฮามันก็เจริญวัยใหญ่ ใหญ่หน้ากาบานขึ้นมา ยามหนุ่มยามกำก็ปุโธ่ ตึงฮู้จักไข้จักเมยดู แล่นติ่นแล่นต่อง เปิ้นหนาวกั๋นก็บ่หนาว เพราะหยัง เพราะว่าอุณหภูมิในร่างกายของเฮาเนี่ยมันสมบูรณ์ มันสมบูรณ์เนาะ เปิ้นหนาวกั๋น เปิ้นฮ้อนกั๋นก็บ่ฮู้เหน็ดฮู้หนาว อี้นะ ฉะนั้นวัยยามเมื่อหนุ่มกำละไม้ ก็เป๋นวัยตี้ว่าเจริญวัยใหญ่หน้ากาบานขึ้นมา เมื่อว่าถึงวัยกลางคน ก็สะสมสมบัติ มีเขา มีเหย้า มีเรือน มีครอบ มีครัวไปนะ เวลาวัยปัจฉิมวัยคือวัยใก้ฝั่งซะนะเนาะ วัยใก้ฝั่ง อย่างเฮาต้านตังหลายนะ อุ้ย หันเปิ้นต๋ายกั๋นโละๆ เนี่ย เฮาก็มักคืออยากจะต๋ายแต๊เนาะ หลวงเอ้ย หลวง อย่างเปิ้นถามว่า ถามท่านมหา ผมขอกราบเรียนถามท่านมหา ท่านก่อนนั้นอาจารย์เจ้าคุณมหาทรัพย์อะเนาะ คนเราเนี่ยถ้าตายแล้วเหลืออะไรครับเนี่ย อาตมาเห็นก็เหลือแต่ขี้เถ้าเลย คนตายแล้วไปไหนครับ โอ้ อาตมาก็ไม่เคยตายนะ คนเฮาวัยมาเนี่ยใหญ่มาปัจฉิมวัยซะนะ ยามหนุ่มกำละไม้นี่เฮาบ่ฮู้แหละ จักวัดจักวานี่นะ เนาะ ก็เมาเซาะวาหากิ๋นกั๋นไป เซาะวาหากิ๋นกั๋นไป กำมันเฒ่ามามันตึงฮู้เนาะ ฮู้เข้าวัดเข้าวามาเนาะ เข้าวัดเข้าวามาแล้ววัยเฒ่าวัยแก่ เผื่อฮู้คิงมันโกะกะนะโมไปแล้วนี่นะเนาะ ขึ้นรถลงรถก็ยากไปแล้วเนี่ย แต่บางคนนี่เปิ้นแข็งแรงนะเนาะ ปั่นรถถีบได้ 70 80 นี่ปั่นรถถีบได้อยู่นะ อย่างโยมปอของอันจอมยุทธน่ะ 90 ปลายปั่นรถถีบได้นะ จอมยุทธสองแผ่นดินลามจ้างพุ้นน่ะ โอ้ย หนานเนี่ยเปิ้น โอ้ เปิ้นแข็งแรงเนาะ ก็มันก็บุญไผบุญมันนะหลวงเนอะ นะ โอ้ เฮาได้เตียวได้ไปปิ้นก็ปิ้นดีอะ ลองไปผ่อคนอื่นตี้เปิ้นด้อยกว่าเฮาเนี่ยซะนะ เปิ้นได้ติดตั๋งติดเตียงเนี่ยนะ โอ้ เฮายังเป๋นคนตี้โจคดี การเฮาไปโฮงยานะซะนะ เฮาไปหันเปิ้นสายสายยาง ใส่เข้าฮูดังก้าสุกปากก้าปิ้นพะลุงพะลัง จะกึ๊ดตังโตเฮาเลยนะ โอ้ เฮานี่ยังโจคดีโดนะ ตี้บ่ได้นอน มีเครื่องอันเนี้ย ออดๆ ออดๆ บอดๆ อัน เครื่องช่วยหายใจอะโยมนะ เครื่องช่วยหายใจ เฮายังเตียวได้ไปปิ้นถือว่าโจคดีแล้ว วัยยะคือวัย กาลเวลาผ่านไปเนอะ ศรัทธาญาติโยมตังหลายนะ เอาแล้ว เอาอันนี้มาว่าตำกำในเกินคติธรรมวันนี้ ของคุณนิกร ชัยน้อยส่งมา เปิ้นบอกว่า จะตื่นอย่างนี้อีกสักกี่เจ๊า ศรัทธาญาติโยม เฮาตื่นมาแล้ว เฮาได้ฟังน้ำฟังธรรม เป๋นบุญหูเนอะ ศรัทธา ดีกว่าเสียงจุ่มเสียงแซม เสียงแซมเนี่ยนะเนาะ ได้ฟังน้ำฟังธรรม เป๋นบุญเนอะ ศรัทธา เปิ้นว่าทุกอย่างเริ่มต้นตี้โตเฮา อย่าพยายามเป๋นคนดีของไผเนี่ย แต่ เปิ้นมีแต่นะ แต่จงพยายามบังคับใจของตนเองหื้อดีทุกวันในวันนี้ นี่ ศรัทธาเนาะ เอา แหมกำในการแบ่งปันนะหลวงเนอะ ไผตี้บ่จ่างแบ่งปันสักเตื้อนี่เป๋นคนถนีว่า เปิ้นว่าในธรรมนะ เป๋นคนขี้จิ มีข้าวมีของ โอ้ นั่งอยู่บนกองเงินกองทองก็บ่ได้แบ่งปัน บริจาค บ่หื้อแบ่งลูกแบ่งหลานนี่นะ สะสมไว้ แถมหน่อยกันเฮาลุ่มหายตายจากไป ลากไปก็บ่ได้ ก็เป๋นของแก้วมาลุนเนาะ เป๋นของลูกของหลานสืบแตนไป การแบ่งปันนะ แบ่งปันหยังตี้มันมีคุณค่า ธรรมะเนอะ การแบ่งปันธรรมะ เป๋นการแบ่งปันความสุข สุขตางใจ๋นะ สุขมีหลายอย่าง สุขมีข้าวมีของ สุขมีเงินมีทอง สุข เปิ้นว่าสุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำ แน่ สุขมีเงินมีคำ ติ๋มถงติ๋มไต สุขได้อยู่เฮือนหลังใหญ่ มุง มีชั้นชิด มุงหลังคา มุงหลังคา เนี่ย กระดาน สุขมีลูกมีหลานมานั่งแวดเฝ้า ศรัทธาเอ้ย สุขยามเมื่อคนเฒ่าได้ฟังน้ำฟังธรรม ไปวัดไปวาก็ฟังไปนะหลวงเด้อ อันนี้สุขแบ่งปันความสุขคือสุขจากแบ่งปันธรรมะเนอะ แล้วก็เป๋นการแบ่งปันหยังแหม แบ่งปัน ปัญญาตวย เป๋นก๋านแบ่งปันปัญญานี่ แล้วก็ก๋านแบ่งปันหยังแถม แบ่งปันความปรารถนาดี ก๋านแบ่งปันความปรารถนาดีอย่างตุ๊ลุงน่ะ ส่งตรงเถิงบ้าน มีความปรารถนาดีนะ มีเรื่องฮ้อนเรื่องฮ้าย มีกำฮ้อนกำฮ้ายหยัง ใผก็ฟังไปอะนะ เป๋นกั๋นเองเสมือนญาติพี่น้องเดียวกั๋นในสมศรัทธาเน่อ มันก็มีพ่องสำเติมเปิ้นก็มาติเหมือนกั๋นนะศรัทธาเนาะ ก็จัดรายก๋าน จัดรายก๋านอยู่อั้นตุ๊ เปิ้นถามปัญหาอยู่ตอบบ่ได้ มันไปตอบได้หื้อกู้เรื่องหื้อบ่ได้ ตุ๊ลุงก็มาอย่างอี้อะนะ มันเฒ่าแก่แหลมหม่อนไปแล้ว ก็เป๋นตุ๊เป๋นเจ้านี่ ก็จัดพอรายก๋านว่าหื้อบ่ตอบปัญหาบ่ได้เนี่ย ก็ปัญหามันมีหลาย ฟังเอาหมดอะเนาะ เป๋นก๋านปรารถนาดี แบ่งปันความปรารถนาดีหื้อแต่ทุกคนเนาะศรัทธาเนาะ แล้วก็ก๋านแบ่งปันหยังแหม เป๋นก๋านแบ่งปันตางสวรรค์ตวยศรัทธาเนาะ จี้ตางสวรรค์นะ เป๋นก๋านหื้อธรรมทานตวยเนาะศรัทธาเนาะ แล้วก็เป๋นก๋านสร้างคนดี หื้อดียิ่งๆ ขึ้นไป ศรัทธาญาติโยม มาฟังครูบาอาจ๋ารย์เนี่ยเนาะ เปิ้นมาเล่าสู่จู้กั๋นฟัง มาเตสน์น้ำเตสน์ธรรม ก็เป๋นก๋านแบ่งปัน แบ่งปันธรรมะในใจ๋ อันนี้ความท้อแท้ มีแหมอย่างนึ่ง เมื่อใดก็ต๋ามเนาะ ตี้เฮาฮู้สึกท้อแท้ แล้วก็จุ่งหันมาย้อนมองย้อนกลับ ไปดูคนเขาตี้เปิ้นลำบากกว่าเฮาหลายร้อยเต่าปันเต่าเนาะ บางทีมันอาจจะจ้วยหื้อเฮามีก๋ำลังใจ๋ขึ้นมาได้ นี่ ขอบคุณข้อคิดดีๆ เนาะ ของนิกรชัยน้อยจากหนองล่องหนึ่งนะ ส่งเข้าประกวดเนาะ เอาละ ต่อไปจะเล่าอันนี้แถมกำนึ่งหลวงนะ โอ้ เวลาตุ๊ลุงไปเลยบ่เติมหยัง เล่าเรื่องไอ้อือ อันสุมาเถอะ มา อันนี้ก็เดี๋ยวก็เล่านิทานเนาะ นิทานวันนี้ก็ป้อมมนสักตะใด ค่าวฮ่ำวันนี้ของคุณแม่ขันแก้ว มาจากบ้านหนองยาว หนองยาวไชยปราการก็แหเนาะ นะ ตี้วัดเปิ้นนี่ หน้าวัดเปิ้นมีกาดอะ ค่าวฮ่ำเรื่องสุราน้ำปิ๊ด กิ๋นแล้วเมาซึ่ง ถ้าน้องเป๋นปืน อาจจะรับเป๋นเฝ้า อันนี้ซอเปิ้นมีเนาะ ซอเปิ้นมีนะ สุราน้ำปิ๊ด กิ๋นแล้วเมาซึ่ง ถ้าน้องเป๋นปืน อาจจะรับเป๋นเฝ้า ว่ามาฟังเปิ้นซอม่วนเนาะ อ้ายอันอุทัยหนองปามันเนี่ย เปิ้นไปซอตี้วัดอันสองแคว โอ้ ตอนนั้นเปิ้นโฮมซอกั๋นเนาะ เฮาก็ว่า เอ๊ะ คนหนักก้าวันน่ะ ยิงขวายยิงหล้าก็หนักมาติ๊กๆ ว่า โอ้โห สักไม้เต้า สักอย่างต่างเดียว พ่องก็มาจากปุ้นป่าลาน พ่องก็มาจากบ้านหัวโขงเนี่ยนะ พ่องก็มาจากตุงท่อตุงเสี่ยว มาฟังซอกั๋น อ้ายอุทัยหนองปามันกับน้องหยังก็ตางบ้านแม่ขันแก้วเขาว่าน่ะ แม่แจ่มนะ โอ้ เปิ้นซอม่วนกั๋นศรัทธานะ เอา ต่อไปเอาสุราน้ำปิ๊ดกั๋นเน่อ ค่าวฮ่ำนะ สุราเมรัยเป๋นไปสะปะ พ่องตึงบ่ละฉายาเหล้าหวาน เหล้าหวานเลย ปี้ๆ น้องๆ ลูกเต้าเหล่าหลาน มีก๋านมีงานบ่สนแล้วเจ้า ออกใจ๋จะกิ๋นจะเฒ่าบ่เฒ่าบ่สนแล้วเฮาเรื่องเล็กเนี่ย ถ่อมถ่อม อ่ะ หายหายหาย ไอ้แนวเนาะ เอาหายหายหาย บ่ได้หนึ่งแบนก็ขอหนึ่งเป๊ก ขอหนึ่งเป๊ก บ่ได้หนึ่งแบนก็ขอหนึ่งเป๊ก ล้างหัวเทปหื้อมันดีเนี่ย เทปมัน เทปมันยานโด ก่อนนั้นเทปคาสเซ็ตนะ เทปปิ้นโมดเนี่ยนะหลวง ก็เวลามันเสียงยานะ ว้าว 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 อย่างนั้นขย้ามก่อนน่ะ เปิ้นเอามาใส่ตู้เย็นวะ แล้วมันจะดีขึ้นมาวะ เต็ม เต็ม คนเริ่มได้ลองนะ เดี๋ยวนี้มันก็ล้ำยุคไปแล้วนะ เทปนี่มันมีไปแล้ว มันไปตังแฮดดี้ไดรฟ์กับซีดีกันเนาะ ถ้าใผใค่ฮู้ ต้องไป เดี๋ยว เอาใหม่ บ่ได้หนึ่งเป๊ก บ่ได้หนึ่งแบนก็ขอหนึ่งเป๊ก ล้างหัวเทปหื้ออันมันดี ถ้าใผบ่ฮู้ต้องไปถามน้อยสี น้อยสีเอาอยู่อะ ไปถามน้อยสี ลุงคำลุงดี น้อยมีมักเหล้า เนาะ สุมาเด้อ ถ้าแต๊ดจื่อใผนะ กิ๋นหนักจังเส ลืมเมลูกเต้า เมื่อกำลังเมา เมื่อกำลังเมาบ่กึ๊ดนี่ กิ๋นน้อยเป๋นยานะ กิ๋นน้อยเป๋นยา กิ๋นนักเป๋นปิ๊ด มักติดแปดป้อสันดานนี่ พ่องก็กิ๋นแล้ว พ่องก็กิ๋นแล้วก๋านบ่เป๋นก๋านเนี่ย มูบมูบก๊านก๊าน หุยหุยไห้ไห้ มาเถิงอั้นแต๊ พ่องกิ๋นตังเหนือ เดือดร้อนตังใต้ หันใผคนใดก็ต้า ฮะ หัวหน้ายังสนนะ เอาบ่ ตบแข้งตบขา มันต้าบ่ดู มันกิ๋นแล้วนี่มันใจ๋ใหญ่นะลุงเอ้ย หันจ๊างเต้าหมูนี่ ลองถามปี้น้อยศรีเนาะ บางพ่องก็กิ๋นปิ๋นมีดปิ๋นพร้า ชอบไล่เข่นฆ่าราวีเนี่ย ลูกฮักเมฮัก แป๊ฮอดจะหนี เจ็บตั๋วฟรีๆ บ่มีตางสู้เนี่ย มันไปตี๋ลูกตี๋เมปู้น พ่องก็หันแก่กิ๋น มีกากำอู้ คิงฮามึงกูนะ คิงฮามึงกูเดือดร้อน ก๋านกิ๋นแล้วเนี่ยเป๋นอันใดกั๋นหมดอะนะ เอ้ย เสียว เสียวอะนะ ปู้นฮ้องเปิ้นเนี่ยเป๋นเสียวอะ พ่องก็กิ๋นเป๋นตึงไม้ตึงค้อน เอาตุ๊กเติมค้อนหื้อเมเนี่ย พ่องก็กิ๋นแล้ว ทำสติเส แป๋งโต้ษใส่เม คบจู๊สู่ห้อง สูตึงบ่ดี สูตึงอย่างอี้อะ ข้าบ่อยู่นี่นัดจู๊มา มันตึงว่าไปสะปะเนาะ คันมันเมาน่ะ คันมันหายเมาละ สู ตะคืนนะ สูอู้หยังฮู้ก่อ ข้าบ่ฮู้เรื่อง เฮ้ย ขึ้นฮู้เรื่องว่ะ ซ้ำพ่องก็เป๋นนกเก๊า ซ้ำพ่องก็เป๋นนกกาแก๋น่ะ ค้างคืนฮงอะ นกกาแก๋แล้วมันนอนบ่รอดซะ นกไปนอนอยู่ในวิหารแต่มันคังนะ เนี่ย พ่องก็เป๋นเลือดนกจอก ปวดตัวอู้คืนฮง จัก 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 มันตึงย่างปากเอ้ย อีกห้าวันอ่ะ เอาได้ตังค์อ่ะ ไปปี้ 3 ปี๋วะน่ะ มาหื้อตำเดียวอ่ะ มันยังฮู้ ถึงไหนละ สุมาเน่อ สุมาเน่อ ปี้อ้ายขี้เหล้าหลวง เปิ้นจะฟังละ เปิ้นหลับ เมาแล้วปากผี เดี๋ยว เอาใหม่ พ่องก็กิ๋นแล้ว ทำสติเส แป๋งโต้ษใส่เม คบจู๊สู่ห้อง เมาแล้วปากผี ไล่หนีจ่องจ่อง ต้าตี๋ต้ารอง ต่อยฮบ บางพ่องก็กิ๋นเต้าโบ๊ะเต้าบะว่าหั้น เต้าโบ๊ะเต้าบะมันเมาเนาะ พ่องก็กิ๋นเต้าโบ๊ะเต้าบะ มันเป๋นผีเข้าเหล้าตื้อ นี่ เมื่อก่อนนี่เปิ้นเมาเหล้านี่นะ ศรัทธา ตุ๊ลุงเป๋นละอ่อน เป๋นอ่าน้อยนะ ไปหันเปิ้นเมาเหล้านะ อันคนเฒ่ามันจะเอาอันนี้ เมื่อก่อนนี่น้ำขี้หมามันมีอะ น้ำขี้หมา เมื่อก่อนนี่เปิ้นเมาเหล้า เปิ้นหามกั๋นละอ่อนนี่ ผ่อลุ่มผ่อแหละ โธ่ หันคนเมาเหล้า เปิ้นเอาผ้าเห็ดนะไปจุบๆน้ำขี้หมา เอามาจะหยาดใส่คอมันว่ะ หื้อมันกายเหล้า อี้ก็มีนะ เอาเปี้ยน้อยว่า เฮ้ อี้ก็กิ๋นอ่ะ ดีจะอี้ว่ะ พ่องก็กิ๋นแล้วเต้าบกเต้าบัก มันเป๋นผีเข้าเหล้าตื้อ กิ๋นแล้วเมาค้าง นอนค้างอืออือ วันพูกวันฮือ หน้าหมองหม่นเศร้า นี่ โก๋เปิ้นมาถามสตางค์กาเหล้า โห มันไปแปะบ่นี่ โก๋เปิ้นมาถามสตางค์กาเหล้า เมื่อยามมันเมาบ่คิดนี่ บางพ่องก็กิ๋นบ่ฮู้จักปิ๊ก บ่คิดหลงหน้าตาลายนะ บ่คิดหลังหน้าตาลาย พ่องจับหลังพ่องนั้น กิ๋นแล้วหมู่หลาย ละวุ่นละวาย ฮ้องเพลงตี๋โป้ บ่ต้องมาตี๋กะละมังทางเป้นะ บ่ต้องคืนโฮงอะ เปิ้นหลับเปิ้นนอนปอมได้เนาะ คงนึกว่ากิ๋นเหล้าแล้วเมาโก้ มันโก้เอ้ยกะเนาะ ดูต่างคุยโวโห่ร้อง บางพ่องก็กิ๋นอวดโซเพลงฮ้อง บ่ต้องตุ๊กข์โศกฮ้องกังวล นี่ มันเกี่ยวลืมตุ๊กข์อะ อันนี้นะ กิ๋นแล้วมันลืมตุ๊กข์ละ จับหลังพ่องนั้น เดือดนั้นโงนโงน บ่นึกอายคน ลูกหลานอยู่ใก้ นี่ บางพ่องก็กิ๋นเมาเป๋นบ้าใบ้ มีก๋านงานใดบ่ฮู้ บางพ่องนิสัยเส ลูกเม เปียจู้นะ ละเมียเปียจู้ แต่งจ๋าอู้ฟู่ปูนฟัง บางพองอวดลวก อวดมีมนต์ขลัง อวดมีพลัง จดแผ่วเมียน้อย สุมาเน่อ อวดปิ้นขุนแผน อวดแหวนอวดสร้อย ยกกุ่นเลยลอยลวดฟ้า บางพอง ปอมันหายเมา เฮายังมาจ้า เฮายังย่างจ้า มันหายเมาแล้วนะ เฮายังมาย่างจ้า ยังบ่ก้าวหน้าสักที นี่ มันเตียวจ้า มันก็กินเหล้าจนลืม จนหมดศักดิ์ศรี ขอสวัสดีบายบายก่อนเจ้า ขอสวัสดีบายบายก่อนเจ้านะ ขี้เหล้าหลงก่อนแลนายเฮย จบศรัทธา แต่งโดยแม่ขันแก้วบ้านหนองยาวเนอะ ท่าตะไซปราการจ้าเนี่ยเนาะ ฟังอยู่จ้า อันนี้เปิ้นส่งมาเนาะ ศรัทธาญาติโยมทั้งหลาย ปิ้นกำอัน เข้าห้ำเรื่องเหล้า ก็กินแล้วเมาปิ้นธรรมดาศรัทธา บางพองนี่มันจะหมดกำนะศรัทธาเนาะ หมดกำก็คือเลิกได้ จุมมาบวชปิ้นตุ๊ปิ้นเจ้านะ โอ้ จุนปำเพ็งบารมีธรรมดี ปิ้นมาหน้ามือปิ้นหลังมือก็มีนะ ศรัทธาญาติโยมหันมาหลายๆ เนาะ โอ้ คือยามมื้อฮอดมื้อก่อนนะเนาะ ไอ้เนาะ เปิ้นหามไปเฮือนเอาใส่ล้อโพงไปบ้านก็มีนะไอ้นะ เปิ้นว่าไอ้ละขี้เหล้าหลงไอ้นะ เดี๋ยวนี้ปุโธ ได้ไหว้ขี้เหล้าหลงก็ เปิ้นพลิกมือปิ้นหลัง เปิ้นพัฒนาตัวเองดูเนาะ เปิ้นพัฒนาตัวเอง หื้อเฮานึกว่าเปิ้นป่นกำแล้วนะ ป่นตุ๊กข์ป่นกำเปิ้นแล้วนะ ศรัทธาญาติโยมทั้งหลาย บางพองนี่ปุโธ ก่อนนี่ ปิ้นขี้เหล้าเมายา เดี๋ยวนี้ไปปิ้นตุ๊หลวง ปิ้นพระครูมันก็มีนะ ศรัทธาเนี่ย จะบอกให้ฟังเนอะ เอาละ ต่อไปเวลาหลายกุ่นตุ๊หลวงจะเล่านิทานกันเนอะ เล่านิทาน อันนี้ก็บ่ม่วนสักเท่าใด ขอบุตรจากศีล แน่ ขอบุตรจากศีลก็คือเปิ้นมีลูกมีเต้าก็ขอบุตรจากศีล สุรุจิตชาดก สุรุจิตชาดก อันนี้จะเล่าฟังว่ามันก็ยาวเหมือนกันนะ ก็บ่ม่วนสักเท่าใด ณ มิคาละมาตุปราสาท แน่ ในเมือง ในบุพาราวิหาร เมืองสาวัตถีปู้นเด้อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้ออธิบายเหตุตี้นางวิสาขาได้รับพรแปดประการ เพราะในอดีตเป๋นผู้มีศีล มีความว่าในอดีตเด้อ ในสมัยตี้พระเจ้าสุรุจิราชครองเมืองมิถิลานะ พระเจ้านี่ พระเจ้าแผ่นดินนะ พญาเจ้าเมืองเปิ้นครองเมืองมิถิลา มีโอรสนามว่าสุรุจิกุมารเนี่ย ทรงอภิเษกสมรสกับนางสุเมธานารีนี่ ธิดาของพญาเจ้าเมืองพรหมทัต พระราชาแห่งเมืองปาราณสีเนอะ ทั้งคู่ครองคู่กันมานาน แต่กลับมีลูกมีบุตรว่ะ เนี่ย มีลูกมีเต้า เมื่อว่ามีลูกมีเต้านะ พระนางสุเมธานารีอยากจะหื้อสามีของตนเนี่ยมีบุตรสืบทอดราชสมบัติ จึงหาสนม หานางนาฏสนมอีก 4,000 คนก็ดู ส่วนตัวแห่งนางนั้นก็เลยปรุงปันความสุขหื้อสวามีแล้วก็ ส่วนตัวแห่งนางก็ไปถืออุโบสถศีลว่ะนะ มุ่งมั่นจนทำหื้อบัลลังก์ของเท้าสักกะเทวราช หรือว่าพระพุทธเจ้าในอดีตนะ ฮ้อนกระด้างขึ้นมาเป๋นไฟว่ะ จึงสั่งหื้อนรกาลเทพบุตรลงไปจุติ เป๋นบุตรของพระสุรุจิกุมารน่ะ เนี่ย ไปเป๋นลูกเปิ้นนี่นะ ไปเป๋นบุตรเปิ้น แล้วเท้าสักกะเทวราชก็จำแลงกายเป๋นดาบสเดินจงกรมอยู่ในอากาศเหนือหัวของนางนะ บนอากาศเหนือบนหัวของนางเนี่ย สนมกำนันตังหลายแล้วก็บอกจะหื้อบุตรแก่ผู้มีศีลเท่านั้นเออ คือนางสุเมธานารีนะ คือเป๋นเมียเก่าเปิ้นน่ะ เป๋นภรรยาเก่า ต่อมานะ ต่อมานรากาลเท เทพบุตรก็จุติในครรภ์ของนางสุเมธานารี แล้วก็คลอดออกมาเป๋นโอรสนะ เป๋นโอรสนามว่าพระมหาปนาถกุมาร หลวงฟังจ๋าง ตุ๊ลุงฟังก็จ๋างเหมือนกั๋นนะ ฟังบ่ฮู้เรื่อง ครั้นอายุเปิ้นได้ 16 พรรษา หรือว่า 16 ปี๋เนี่ย ลูกของเปิ้นน่ะ บิดาก็ต้องก๋านจะหื้อครองราชย์ หื้อลูกเปิ้นครองราชย์เนาะ ครองราชย์แตน จึงสั่งหื้อสร้างปราสาทเนาะ ปราสาทหื้ออันลูกของเปิ้นน่ะ เสร็จก่อนพิธีราชาภิเษกก็ขอหื้อมันแป๋งก่อน หื้อมันแล้วก่อน แล้วก็จะได้แต่งงานกับอันนี้ก็ได้ลูกใป๊แล้วเนาะ ท้าวสักกะเทวราชก็จึงจำแลงมาเนรมิตปราสาทหื้อแล้วเลยนะ โอ้ เข้าท่าเหมือนกั๋นเน่อ เนรมิตนี่มันง่ายเด้ บ่ต้องไปซื้อเหล็กโกน บ่ต้องหยังสักอย่าง ซะนะ เนรมิตจี้เอาไปปุ๊บ อย่างการ์ตูนนะกะ นะ มันแป๋งอย่างกำเดียวน่ะ เนรมิต ตั้งแต่อันพระโอรสประสูติมานี่ก็บ่เกยตี้จะยิ้ม โอรสเปิ้นมาเกิดมายิ้มว่ะ โอ้ เสือยิ้มยากนี่ บ่ยิ้มสักเตื้อว่ะนะ เอ๊ะ จะเยียะจาใด ลูกของเปิ้นนี่ เกิดออกมาเนี่ย เปิ้นบ่ยิ้มสักเตื้อน่ะ แป๋งหน้าเก่าเหงา ว่านี่สะเมยเกยนะ สะเมยเกยนี่ถามแม่น้อย เปิ้นแปลว่าหยัง สะเมยเกย ภาษายองวันนี้วันละคำ คำว่าสะเมยเกยนี่แปลว่าอะไร ก็คือเปิ้นบ่ยิ้มอะ เปิ้นบ่ยิ้มเลยสักครั้งเลย จึงจัดหื้อมีก๋านสมโภชว่ะ งานราชาภิเษกขึ้นถึง 7 วัน 7 ปี๋ว่ะ ดู โห 7 ปี๋กั๋น แต่ก็ยังบ่มีทีท่าว่าจะยิ้มเลยนะ เสือยิ้มยากแต๊ๆ โอ้ กุมารนี่ ท้าวสักกะจึงหื้อเตวดาองค์นึ่งเน่อ มาหลิ้นฟ้อนรำว่ะ มาหลิ้นฟ้อนรำ โดยหื้อหันเพียงครึ่งเดียวอะ หมายความว่าตั๋วกึ่งเดียวนะ หันก็ขา แขนก็มีไว้ผากเดียวเองอะ ฟ้อนรำ จึงทำหื้อพระมหาปนาถกุมารยิ้มแน่ แย้มพระโอษฐ์อยู่มุมปากหั้นหา ยิ้มมาแล้ว ยิ้มมาแล้ว ยิ้มมาในที่สุด หลังจากตี้ได้เป๋นพระราชาแล้ว พระมหาปนาถกุมารก็ตั้งอยู่ในตานบารมี ได้ตานบารมี มีตานบารมีมาเลยๆ จ๋นสิ้นอายุขัย ก็กลับไปสู่พรหมโลกต๋ามเดิม นี่ อันนี้ก็บ่ม่วนสักเท่าใดนะหลวง ในกาลต่อมา พระมหาปนาถกุมารนั้นก็คือพระภัททิเถระเจ้านะ ส่วนว่านางสุเมธานารีนั้นก็คือนางวิสาขาเน่อ แล้วก็พระราชาคือพระอานนท์ ส่วนว่าท้าวสักกะเทวราชก็คือพระตถาคตนั่นเองนะ ข้อคิดเรื่องนี้ ผู้ตี้ตั้งอยู่ตั้งมั่นอยู่ในศีลย่อมได้ฮับก๋านยกย่อง จบ ศรัทธาญาติโยมตังหลาย เลือกเอาตี้มันบ่ม่วนนะ บ่ม่วนสักเท่าใดนะหลวงเนาะ คนยิ้มยากนะ เสือยิ้มยาก จบลงไป ศรัทธา เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยม เวลาตุ๊ลุงปะเลอะเน่อ นะ ขี้เกียจเป๋นแมลงวัน ขยันเป๋นแมลงผึ้ง แน่ คุณสมบัติของแมลงวัน ก็คือขยันกับขี้คร้านมันเหมือนกั๋นเนาะ ศรัทธา อย่างหิ่งห้อยนี่ออกล่าคืน เดี๋ยวนี้บ่ปะหันแล้วนะ แมงหิ่งห้อยตี้มันมีไฟในตั๋วมาบมาบนะ เปิ้นว่าคนเฒ่าก่อนนี่ คันมันล่าอยู่ตังลุ่มไว้นะ มันจะมืด มันจะเป๋นฝนเป๋นลม นี่ คันมันล่าอยู่ตังบุนเก๊าไม้นี่ มันจะแดดว่ะ คนเก่าว่านะ เอาอันแมลงหยังเนี่ย แมลงนึ่งเกียจคร้านเนี่ย แมลงวันนี่นะ แมลงวันก็คือแมงมุมหัวเขียวอะ นึ่งเกียจคร้าน สองชอบขโมยเขากินเนี่ย ของเขากินเนี่ย สามชอบของเหม็นเนี่ย ของเหม็น แมงวันชอบตอม อันนี้คุณสมบัติของแมลงวันนะ คือแมงมุม และคุณสมบัติของแมลงผึ้งก็คือ นึ่ง มีความขยันนะ แมงผึ้งนี่มันไปหาเกสรดอกไม้ดู โอ้ ว่าวันซืนนะ ไปวันศีลไปอุโบสถของวัดอรัญญวาสดงป่าหวายอะ ไปแหงนเน่อ เฮาก็ว่าไปแหงนเน่อ ปู๊ด โต ปู๊ด เป๋นวาปู๊นนี่ ก็ฮังผึ้งนะกะ มันยังมาซอบอยู่ยังตี้จะอ่านได้ วิหาร พอกำก่อนนี่วัดตุ่นผึ้งเนาะ วัดแม่ศรีเขานะ สังเลงปู้นนะ ปู้ ตัวปึ้งเปิ้นวัดตุ่นผึ้งด้วยเด้อ มันหนักขนาดนั้น ปู้ ตามหน้ามุกวิหารพองก้านี่ ตังข้างวิหารน่ะ มันตุ่นผึ้งด้วยเด้อ ผมจะ วันนั้นก็ไปผ่ออากะ โอ้ สัตว์มีพิษเนี่ย แต่ไปไว้ใจเนอะ มันมาจับ มันมาอยู่น่ะ ชาวบ้านมาขอว่า ตุ๊ลุง ขออันผึ้งเอ็มดิเอ้ยน่ะ มันอยู่เนี่ย เปิ้นหนีฮ้อนมาปึ้งเย็นสู่เขายังมาเอา เปิ้นได้อยู่ใดน่ะ มันแก่ตัวมันสุกเฮ้ย ผึ้งนี่นะ มันแก่ตัวมา ก็แก่ตัวมา เขามาสุก ใส่เข้าตู้โหลงกะ ปู้โต เอาไป ทหารกบฏ เอาไปไหนก็เอาไป เผื่อเปิ้นเอาไป มันต้องห่างไปแล้วนี่ ห่างๆ ไปแล้ว ได้ก็น้ำมันนะกะ เนาะ ขยันเป็นแมลงผึ้ง ขี้เกียจเป็นแมลงวัน แล้วก็สอง หมั่นสอบของหวานๆ หอมๆ เนี่ย มันไปสอบเกสรดอกไม้นะ ผึ้งเนี่ยนะ สาม มันรักความสามัคคี เนี่ย ศรัทธาญาติโยม กันเวลาผึ้งจี่นะ มันจะโทรศัพท์กับอย่างว่านะ ส่งไลน์เขา ก็เดี๋ยวเจ้าหมูมาละนะ เจ้าหมูมากรูเข้ามาละ อันนี้ก็คือขยันเป็นแมลงผึ้ง ขี้เกียจเป็นแมลงวันเนาะ ศรัทธาญาติโยมเนอะ โห เดี๋ยว ข่าวสารงานบุญตุ๊ลุงแล้ว ข่าวสารงานบุญสักเล็กน้อยเนาะ ศรัทธาเนาะ เพราะมีหลายกลางพรรษานี่นะ บึดก่อน อันปุ้น เดือน 12 ปุ้น วันที่ 17 เนี่ย ศรัทธา ที่วัดพระพุทธบาทตากผ้า เป็นวันกตัญญู วันคล้ายวันมรณภาพของครูบาเจ้า หลวงปู่ครูบาเจ้าพรหมมา พรหมจักโก เปิ้นจะปฏิบัติธรรม 12 ถึง 18 เนี่ย ไปปฏิบัติธรรมกันที่วัดพระพุทธบาทตากผ้า เปิ้นจะมีงานแต่วันที่ 17 เนี่ย วันคล้ายวันมรณภาพของครูบา หลวงปู่ครูบาเจ้าพรหมมา พรหมจักโก นะ ครูบาเจ้าพรหมมานี่เป็นอ้ายของครูบาเจ้าคำพีระนะ วัดพระธาตุดอยน้อย แล้วก็อ้ายครูบาทำกรรมกับครูบาอินทจักรรักษาวัดน้ำบ่อโลงเนอะ เปิ้นสามครูบาพี่น้องนะ ก็เจิญเนี่ยไปร่วมปฏิบัติธรรมกันได้ เปิ้นจากโลกนี้ไปได้ 38 ปี ชาตการของครูบาเจ้าพรหมมาเนอะ ที่วัดพระพุทธบาทตากผ้านะ ทุกวันที่ 23 เนอะ ของเดินก็วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงพ่อท่านพระครูโชติสุวรรณสอน หลวงพ่อก็กับคณะศรัทธาเปิ้นก็จะทำบุญทักษิณานุปาทานอุทิศถวายให้กับครูบาเจ้าอินตากตปุญโญ หลวงปู่ ท่านพระครูพิพิธปุญญาภิรักษ์ ก็เมื่อคืนก็ไปฟังเทศน์ฟังธรรม ไปสวดอภิธรรม ไปสวดพระอภิธรรมกัน ไปฟังสวดเนาะ ทุกวันที่ 23 เนอะ ที่วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนะ แล้วก็ศรัทธาญาติโยมทั้งหลาย ขอเจิญร่วมทำบุญร่วมพิธีเททอง หล่อรูปเหมือนของครูบาท่านพระครูวรวุฒิคุณ ครูบาเจ้าอินตา พระครู ครูบาอิน อินโทเนอะ แล้วก็ครูบาบุญปัน ปัญโญนะฮะ อดีตเจ้าอาวาสวัดคันธวาสทุ่งปุยเนอะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสุคนบุญญากร เจ้าคณะตำบลสันติสุข แล้วก็เจ้าอาวาสวัดคันธวาสทุ่งปุย พร้อมด้วยคณะศรัทธาคณะสงฆ์ เปิ้นจะหล่อเททองหล่อรูปเหมือนของครูบาเนอะ ก็วันที่ 27 ปุ้นนะ สิงหาปุ้น 27 สิงหานะโยมเนอะ ไปกินไปตานกัน แล้วก็วันที่ 12 สิงหาเนี่ย วันแม่แห่งชาติ เปิ้นจะมีงานตานศาลาบำเพ็ญบุญนะ ที่วัดกู่ขี้เหล็กเนอะ ที่บ้านโทง และขึ้นตำบลตาดตุ่ม อำเภอป่าซางนะ ก็เจิญพี่น้องละแวกใกล้เคียงเนอะ บ้านสองแคว บ้านกลาง บ้านทุ่ง บ้านโทงนะ ไปรวมปิ้นเจ้าภาพ รวมกินรวมตานกันเนอะนะ วันที่ 12 นะ โดยตระกูลกิ่วแก้ว คุณเชิดพงษ์กิ่วแก้ว แม่จันทร์ฟองกิ่วแก้ว พร้อมด้วยคณะเนาะ ไปรวมทำบุญกันเนอะ ศรัทธามีโรงทานก็เอาไปเนาะ โอ้ ว่าโฮงตานหนักขนาดเนอะ ที่วัดสองแควน่ะ ท่านรองสุพจน์ จันทร์เขียว เปิ้นเป็นนาผ่อน่ะ มีอยู่ 40 ปลายตุ๊ลุง ดู มี 40 กว่าโฮงอ่ะ ดูเปิ้นตุดมาหมื่นเนาะ แล้วก็คนก็นักก็หลาย เปิ้นไปฟังซอกัน โอ้ แน่นหนาเนอะ ขอบคุณที่ศรัทธาญาติโยมเนาะ ที่ว่าถวายการต้อนรับตุ๊ลุงเป็นอย่างดีนะ ไอ้ศักดิ์ก็โฆษกเหมือน ลุงถาแปรเขาก็ดี แล้วก็แม่ติ๊บเขา อุ้ยจุ่มเขาเนี่ย แม่ออนเขาเนี่ย แล้วก็ตังปอหลงเขา ปอหลงจรัญนะ ปอหลงจรัญนี่อยู่บ้านกลาง แล้วปอหลงประพันธ์ กันธรรมโนก็อยู่บ้านสองแคว โอ้ เปิ้นต้อนรับดีนะฮะ แต่ว่านี่ก็ท่านนายกก็มานะ มากินมาตานกัน ที่วัดสองแคว แล้วก็ไปลืมนะ วันที่ 12 นะ ไปปะกันที่ วัดกู่ขี้เหล็กนะ ตี้ใก้ๆ กั๋นนะ แล้วก็ศรัทธาญาติโยมวันตี้ 18 17 แหมกำเน่อ ตี้ปู๊นสถาบันธรรมาภิวัฒน์เน่อ ไปกิ๋นไปตาน ไปร่วมทำบุญ 10 ปี๋ของก๋านตั้งสำนักเนาะ แล้วไปตอดผ้าป่า ไปผูกเก๊าไม้เก๊าตอกกั๋น เอา ต้านอาจ๋ารย์สาธิต ธีรปัญโญ คืนสีขาวเฮาก็ปากั๋นไปรวมตั๋วกั๋นเน่อ รถตู้ใผตู้มันนะ เอา ปากั๋นไป ไปปะกั๋น ไปจอดกิ๋นข้าวงายกั๋นตี้วัดตุงเกวียน เอา วัดตุงเกวียนแต่มีอะตุ๊ กาดตุงเกวียนน่ะ กาดตุงเกวียนน่ะ แล้วก็ไปกั๋น ไปต๋ามสบาย ไปแอ่วเมืองลำปางซะนะ ก็ใก้นะ บ่ใจ้อย่างวันเมืองแป้นะ ใก้อยู่เนาะ แล้วก็ศรัทธาวัดสันเหมิงนี่เปิ้นปูตั๋วหนอน ปูกระเบื้อง เปิ้นแป๋งห้องน้ำตึง 18 ห้องกั๋นซะนะ ห้องน้ำสะอาดเหมือนปั๊มน้ำมันนะ มีฝักบัว มีสังเรียบร้อย แล้วเปิ้นเดี๋ยวนี้เปิ้นจะปูกระเบื้อง ปูปื้นเนาะ ตารางเมตรละ 300 หรือว่ากล่องละ 300 ก็ติดต่อสอบถามได้นะ ตี้ต้านพระอาจ๋ารย์เณรลักษณ์ ปัญโญนันท์เนาะ แล้วก็ไปติดต่อตี้ต้านพระครูนันทบุญญาเขต สลีบุญเติม หรือว่าไปติดต่อตี้ ป้อกำนันวิวัฒน์ ปัญโญยอด ก็ได้เน่อ กำนันตำบลหนองล่อง หรือว่าไปตี้ป้อลามติ๊บไป ป้อลามติ๊บ แล้วก็วัดทุ่งเศรษฐีนะฮะ หรือว่าสันตอ เวียงป่าเป้า ก็เปิ้นจะปูกระเบื้องศาลาเหมือนกั๋น ศาลาบำเพ็ญบุญ เปิ้นแป๋งฮิมแล้วแล้วนะ ตารางเมตรละ 300 เหมือนกั๋น ก็คือเปิ้นก็เจ้าเดียวกั๋นนะ สภาพเดียวกั๋นตี้วัดนั้นกู่ขี้เหล็กน่ะนะ คุณเชิดพงษ์ กิ่วแก้ว วัดใหม่เหล่ามณฑานะฮะ เหล่าเป่านี่เปิ้นก็จะซื้อตี้ดินไว้กับวัด ก็ตารางเมตรละ 300 เหมือนกั๋นเนาะ ศรัทธาเน่อ ติดต่อสอบถามได้นะ วัดเหล่ามณฑา ป้อหลวงทรงเขาน่ะนะ อ้ายจำรัดเขาเนาะ ก็เจิญกั๋นได้เน่อ อันนี้ก็เป๋นข่าวสารงานบุญต่างๆ ก็ขอตั๊กตังหลาย จันทร์แสงเลี่ยมนะ ปี้หนานจันทร์ก็ โอ้ ไหว้สาตุ๊ลุงครับ ฟังอยู่เน่อ เจ้าชายเก้าเผ่า อันนี้ปุตโต้ หายไปเมินเน่อ เจ้าชายเก้าเผ่าจากแม่ทาเน่อ แล้วก็แม่แดงอัมพรจากเต็นท์ดอกไม้จอมตอง โดยเจ้าอธิการวิชา สุจิณโณ ตุ๊ปี้ชาเน่อ ไหว้สาบารมีธรรมตุ๊ปี้ชา เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาลเน่อ อันเป๋นศิษย์กุ่นกุฏิของครูบาจร จันทรังสี เอิ้นไปตางป้อครูสุทัศน์ กันทวังตวยเน่อ ป้อครูเฮาเป๋นมัคนายกเนาะ อ้ายพงษ์บ้านแซมตวยเน่อ นะ ป้อหลวงรวยตวย หนองเงิก มงคล มูลชีพนะ แล้วก็หลายๆ ท่าน โยมปี้น้อยนะ ปี้ยุพิน หอมมาลา จากแม่โยกตวยเน่อ สาธุ สาธุ ฟังอยู่เจ้า ขอบคุณเน่อ ยุวไล อันนี้เปิ้นก็อยู่โบกก้างสันก๋ำแปงเน่อ ฟังอยู่เจ้า แล้วก็แรม ฟังตุ๊ลุงอยู่เน่อเจ้า แรม เปิ้นจื้อแรมอย่างเดียวนะ คุณยายจันทร์ เรือนใส เนี่ย คุณยายจันทร์ เรือนใส ก็เวียงตาก๋านเน่อ ตั๊กมาตังหลายนะ แม่ครูทองคำ ทิวงศ์คำ วันนี้ก็มีบุญแหมวันนึ่งตี้ได้มืนต๋าผ่อโลก ได้มีลมหายใจ๋ วันเสาร์มีกิจกรรม ได้บุญเน่อ สาธุ สาธุ ขอบคุณแม่ครูเน่อ แม่ครูทองคำ ทิวงศ์คำ จากปู๊น จากบ้านนั้น เสาหิน ศรีบัวบานเนาะ แม่ครูนี่ก็เหมือนกั๋นเน่อ แม่ครูจันทร์ฟอง เขียวหน่อเมือง โอ้ วันนั้นเปิ้นเล่านิทาน ชาวบ้านก็จะถาม มันก็สินหน้ากั๋นเน่อ โอ้ เปิ้นเล่านิทานเน็ตนะ ขนาดเอิ้นมานะ วันนั้นเปิ้นมานอนวัดเนี่ย โอ้ อันนี้ก็ม่วนนะตุ๊ลุงนะ สองปี้น้องตุ๊กตะ เยียะอะหยังเยียะแต๊แต๊ เยียะเลาะแหละบ่ปอกิ๋นเนี่ย โอ้ ชาวบ้านเนี่ยเอามาเล่าหื้อฟัง จะถามเปิ้นกำแม่ครู เนี่ย เดียวกั๋นเน่อ อันนี้ก็มีแม่ชีกันทนี สายยะ จากเวียงป่าเป้าตวยเน่อ แม่หลวงสุมา ลังกาพิน จากป่าห้าเน่อ ตำบลเหมืองจี้ ฟังตุ๊ลุงอยู่เจ้านะ แล้วก็มีแม่พลอย มณีเหมือนกั๋นเน่อ ก็อยู่บ้านป่าแตนเหมืองจี้ อยู่เนี่ยก่ะ ป่าห้าเหมือนกั๋นเนาะ ตำบลเหมืองจี้เนาะ ไหว้สาตุ๊ลุงฟังอยู่เน่อ เอิ้นไปตางแม่รวยเขาตวยเน่อ ป้อมะลิเขานะ ป่าแตนเหมืองจี้ หรือว่าปี้น้อยปี้หนานทหารเก่า แม่เจียมจิตเขาอะเนาะ มาเหมืองจี้ใหม่ เหมืองจี้หลวง แม่นีเขาน่ะ แม่ครูลาวัลย์เขาเนาะ เหมืองจี้ ต่อจากนั้นก็มีแม่อำพร กันทนีเนาะ แล้วก็แม่หลวงสายฝน จันทร์กุณะ จากปี้น้องเหล่าหลายปิ้งนะ หนองผาขาว ศรีนวล ทาลาว บ่ใจ้ ศรีนวล ศรีนวล ศรีจุ่มกั๋นเนาะ ฟังอยู่เน่อตุ๊ลุง อันนี้ปู๊น สันต้นโม่ง แม่อายฝางปู๊นนะ แม่จิรพันธ์ โมป้อ อันนี้อยู่ปู๊น แม่ขจารย์นะฮะ หนองบัว แม่ขจารย์ ปี้น้องบ้านไก๋ ฟังอยู่เจ้า ชัดเจนดีนะฮะ ชมรมสกาย 76 นะ 76 ตวยเนาะ กลุ่มเทพารักษ์ 16 เพื่อนพ้องน้องพี่ ทุ่งโป่ง 1 มาแล้ว แล้วก็แม่น้อง แม่น้องก่อน คือว่าไลน์ของแม่แดงตะล่อมนั่นนะ หายไปจะหลายเนาะ ศรัทธาเนาะ บ่ใจ้ว่าตุ๊ลุงเอาหนีนะ ก็คือหมายความว่ามันหายไปจะหลายเด้อนะ บ่ใจ้ตุ๊ลุงกดออกนะ บ่ใจ้เนาะ ไปเข้าใจ๋ผิดเนาะ มันหายไปจะหลายแหละ อย่างอาจ๋ารย์พระครูสุเมธนี่ก็ยังหายเนี่ย ไลน์ของเปิ้นน่ะ เพราะว่ามันย้ายไลน์เนี่ยกะ ตุ๊เจ้าน้อยมันฮู้เรื่องหยัง ย้ายไลน์ตุ๊ลุงหายไปจะหลาย ธรรมทางพ้นทุกข์ตวยเน่อ สาธุ แล้วก็ยายปั๋น ยายปั๋นนอนฟังเจ้า หลับไปฟังไป หลับไปฟังไปก็ฟังกั๋นไปเนาะ อันนี้ก็คือเป๋นไลน์ตี้เปิ้นตักมาตังหลาย ก็ขอขอบคุณเน่อ ตี้เปิ้นยังฟังกั๋นอยู่เนาะ ศรัทธาญาติโยมตังหลาย อันตุ๊ลุงก็มาเข้ารายก๋านก็สุดท้ายนะ แล้วก็แหมกำก็วันพัดก็ปะกั๋นเน่อ ศรัทธานะ วันพัดหน้า พัดหน้าก็กำเดียวก็แผว ศรัทธา วันเวลามันโวยเนาะ แต่บึดนี่ออกไปตางเวียงป่าเป้า แม่ขจารย์โมเดิร์นเรดิโอนะ วันเสาร์วันนี้ก็เป๋นรายก๋านตุ๊ลุง เป๋นรายก๋านตุ๊ลุงตี้จะต้องออก 6 โมงเถิง 2 ทุ่มเนาะ อ้าว ต่อไปก็จะเป๋นบรรยากาศเน่อ จะเปิดสาย ศรัทธาจะเช็คคลื่นเช็คสายก่อนเน่อ โทรมาตี้เบอร์ 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า คำสอนพระพุทธเจ้ามีตึง 84,000 ธรรมขันธ์เนาะ ตุ๊ลุงนั้นใจ้พระอานนท์ ตี้จะตัดกับจาติมาเกิด จะจ๋ำได้เถิง 21,000 ธรรมขันธ์นะเจ้าเนาะ เพราะฉะนั้นตุ๊ลุงว่าถูกแล้วนะเจ้า ปัญหามันหนักเนาะ ปัญหาธรรมะเนาะ เฮาจะได้ฮู้สึกหมดนะเจ้า เจ้า ก็วันนี้ก็แตนบุญคุณนะเจ้า อันพระคุณเหนือเกล้าของลูกเอ๋ย ลูกบ่ไปลืมบุญคุณของแม่นี้ ลูกจะซึ้งถึงตราความปราณี ที่แม่นี้มีต่อลูกจิตผูกพัน ลูกจะแตนบุญคุณได้อย่างใดหนอ ถึงจะปอเพียงบุญคุณแม่นั้น ลูกบวชเรียนเพียรพากหนักอนันต์ แต่ดูมันเล็กน้อยด้อยเกินไป กว่าลูกๆ จะสำนึกพระคุณท่าน ก็เนิ่นนานบ้างชีวาลาลับล่วง พ่องก็ป่วยใกล้ต๋ายสิ้นแดดวง ลูกจึงห่วงเอาใจ๋ใส่ในกายา ไปรอหื้อเมื่อใกล้ต๋ายจึงกราบไหว้ เป๋นศพไปจึงฮู้บุญคุณท่านหนา ยามต้านอยู่ควรฮู้ชัดสร้างศรัทธา ตอบแทนบุญคุณบรรดาบิดาเอยนะเจ้า กำยองวันละกำนะเจ้า กำว่าต๋ายกั๋นโลกๆ นะเจ้า ภาษาไทยแปลว่า ตายมากมาย ตายเยอะแยะ สาธุ ตายตามกันนะเจ้า ไหว้สาเจ้า เจริญปอน อ้าว สายต่อไป เจริญปอน ฮัลโหล โอ้ หลุดไปแล้ว เปิ้นแป๋งหยังโลๆ หัวหน้า เจริญปอน ไหว้สาครับลุง น้องเบล ครับผม นี่ตื่นตั้งแต่ตี 1 ฟังตุ๊ลุงแล้วนะครับ ฟังแต่เจ๊าแล้วครับผม จะได้ขอหื้อกำลังใจ๋ตุ๊ลุงตวยนะครับเนาะ น้องเบลเนาะ วันนี้ไปกาดอยู่ก้า สาธุ สาธุ ไป ตี 5 พวกครับตุ๊ลุง ฟังตุ๊ลุงจบก่อนครับ อ๋อ จ้ะ ไหว้สา สาธุ 089 955 6506 เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิมมา เจ้า แม่ทิมป่าแดด ฟังแต่เจ๊าแล้วนะเจ้า แม่ทิมป่าแดดในเมือง ฟังชัดเจนดีเนาะ ฟังฝายหิน เพลงก็ม่วนดี ชัดเจนดี เพลงเก่านี่ม่วนก่ะ เจ้า เพลงอมตะนิรันดร์กาล นักร้องบางคนก็ลุ่มหายต๋ายจากไป อย่างป้อครูเพลงสุรพลเนาะ แต่ป้อทูลเนี่ย ป้อครูทูล ทองใจมีอยู่เน่อ อายุ 90 ปี๋อะ ขอบคุณแม่ทิมเน่อ เจ้า นักร้องตังหลายก็เหมือนกับดาราเนาะ เฒ่ามาก็ลุ่มหายต๋ายจากกั๋นไป เจริญปอน เจ้า ไหว้สาเจ้า ทองคำ ติ๊บแก้ว บ่าทองเจ้า ฟังไปหลับไป ทองคำ ติ๊บแก้ว เจ้า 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 หลับดีเนอะ เจ้า หลับดีก็ดีแล้วนะ เจ้า สาธุ เจ้า อันนี้ก็ป่าไผ่บ่อทองเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้โห แม่สีทอนก่ะ เจ้า หนองบัวไชยปราการเนาะ หนองบัวไชย แต่ว่าก็ได้โทรหา เพิ่นไปวัด ไปนอนวัด นอนวัดกันน่ะเนาะ โอ้ ว่านี่ผาดกันไปหลายก่ะ เปิ้นไปนอนวัดกัน เจ้า เป๋นหยัง นอนวัด ชัดเจนดีเนอะตุ๊ลุง ยินดีเนอะ แม่สีทอนเนอะ เจ้า มาละ ฟังจากพระบาทอุดม อ๋อ เจ้า ไชยปราการมาแล้ว เมืองฝางยังมาเด้อเนอะ เจ้า เจ้า สาธุ ไหว้สาเจ้า เมืองฝางก็ดี แม่อายก็ดี มากันตังหลายเด้อ นะ เจริญปอน นมัสการ ปอนนั้นอาย ปอนนั้นอาย ปอนนั้น ฮะ โอ้ บ้านใหม่ อำเภอเมืองสา ปอนนั้นอนันต์เนาะ ครับผม เสียงเหมือนปอนนั้นอาย ฟังอยู่เนอะครับ ปออนันต์ อยู่อำเภอแม่สวยอะ เดี๋ยวอยู่อำเภอหยังก่อ อยู่อำเภอเวียงสา โอ้ เวียงสา บอกดู เวียงสา น่านน่ะ จังหวัดน่าน โอ้ ครับ ไกลเด้อ ปอนนั้นฟังเจ้าแล้วเนาะ ครับ กำลังใจเนอะ โอ้ ขอบคุณปอนนั้นอนันต์เนอะ ครับผม สาธุ สาธุ โอ้ ครับ แต่ว่าก็ปอถนัดก็แตนหลังไมค์อะ เอากั๋นเอาไหนก็ได้อะเนาะ อันนี้เปิ้นอยู่โขงเป๊าหมู่ 4 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเด้อ ฟังตุ๊ลุงแต่เจ้าแล้วเนอะเจ้าเนอะ เจ้า กราบไหว้สาเนอะตุ๊ลุง ขอบคุณแม่สุแก้วเนอะ ศิลาพร สาธุ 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 เจ้า 0899556506 เจริญปอน ว่าสิกราบเช้าอยู่ ยายพร ร้องวัวแดง ฟังเจ้าแล้วเนาะ โอ้ นี่ฟังเพลง วัวแดง เพลงโมนกะ ฟังไปหลับไปนะ ฟังก็ฟัง หลับก็หลับ หลับก็หลับไป มันเป็นหยังอะ อันนี้ก็ดีนะ ธรรมนี่มัน ธรรมกล่อมหลับนะ ธรรมตุ๊ลุงนะ แรงบึดเจ้าสอธรรมมาเตด เตดไปตามปุณณเวงป่าเป่าปุ้น แม่ขจารย์โมเดิร์นเรดิโอกับคืนของวัดห้วยตองสัก สองคืนนะกำ ค่ำปุ้นนะ 6 โมงถึง 1 ทุ่มก็ย่างกำ ทุ่มกึ่งแถม ถึง 2 ทุ่ม แล้ววันเนี้ยมีอยู่แล้ว 3 โมงอะ วันนี้มีแหละ วันนี้มันเป็นวันเสาร์ วันเสาร์มีเนอะ วันเสาร์วันอาทิตย์มีเนอะ รายการแรงนะ ทุนอื่นพออากะเนาะ เจ้า ขอบคุณยายพรเนอะ ยายพรร้องวัวแดงสันกำแพงเจียงใหม่ เจ้า นมัสการเจ้า ยายพร อ้าว เข้ามาแถมสายต่อไป เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เนอะ จากลำปาง แม่น้อยอุตุดีเจ้า ฟังบุญญาวาสชัดเจนดีเจ้า อ๋อ ดีกะดีกะ อุตุดีเนาะ ฟังแม่ เจ้า ฟังแม่ตี 2 ว่า ตึ้มหลับ โอ้โห ตั้งแต่ตี 2 มาล่ะ มัน เจ้า ฟังเพลง ฟังตี 2 เจ้าครับ ไหว้สาโตยตุ๊ลุงเลยเจ้า ดีกะ ดีกะ เจ้า เจ้า แม่น้อยอุตุดี ขอบคุณเนอะ สาธุ ฟังจากบุญญาวาสนะ บุญญาวาสก็เปิดตี 3 เปิดก็เปิดนะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังแต่เจ้าแล้วเจ้า แม่สายทอง วันทาหลวงวันทาน้อยโตย ขอฝากคำคมคำสุราไว้สักบทนะเจ้า อันอยู่ดีๆ อย่าเรียกจีก้นก้นหนี มันให้มันป๊นทุกข์กายทุกข์ใจ เกิดติดนะเสี้ยนน้ำ เปลี่ยนนิสัยว่าเป็นภัยประฮ้อนโรคไหม้ สนุกมีไหนสุขทุกข์เกิดใกล้ เกิดเหตุทั่วไทยเมื่อตาย พิจารณาถี่ๆ ได้ดีได้ร้าย ขอบอกเฮ้อนาย เมาเหล้าเมาจู๊ หัวหูปะควาย มักเหล้านำไปทุกข์ใจเมื่อเฒ่านะเจ้า เจ้าเองนะเจ้า สุราไอ้อือ เจ้า สาธุ อันนี้ก็ปุ้นเนอะ ห้วยกานปุ้นเนอะ เจริญปอน ไหว้สาตุ๊ลุง อ๋อ แม่ศรีอ่ะ บ่ใจ้ฮะ คนเขาบ่แกล้งเนี่ย โอ้ เสียงเหมือนนั่น แม่บุญศรีสังเหล็ง คนเขาบ่กล้า ฟังเจ้าละเนาะแม่เนาะ เจ้า บกก้างสันกำแพง ไหว้สาตุ๊ลุงเจ้า สาธุ สาธุเนอะแม่เนอะ เจ้า โอ้ ดนตรีมันโมนเนอะ บกก้างนะ บกก้างศิลป์นะ บทเครื่องมันดังขนาดนั้น บกก้างศิลป์ เจริญปอน กราบไหว้สาครับหลวง โอ้ สามเณรเอาหลักมาแล้ว นิมนต์เลยครับ ครับ วันพระวันศีล มีกลิ่นอายของความแบบบ่าเก่า ซึ่งหาได้ยากที่ยกวัดเข้ามาที่ ยกวัดมาบ้าน เอาเป็นแบบเก่าๆ ม่วนดี ใส่บาตรกัน อย่างนี้ อย่างกลางภาษาเนี่ย มีกลิ่นอายข้าวต้มข้าวหนมตวย กลิ่นอายของกินตวย เนี่ย โอ้ มันม่วนนะ ครับ ครับ อย่างสมัยก่อนๆ แต๊ๆ เนี่ย แต่ประเดี๋ยวมันก็ วิถีมันก็เปลี่ยนไปเนาะ เปลี่ยนไปอย่างนัก กลิ่นอายต่างๆ เนี่ย มันก็เขียม กลิ่นอายต่างๆ มันก็หายไป หลวงลุงอนุรักษ์รักษาอย่างเงี้ยครับ ว่าดีแล้วครับ แต่ก่อนเนี่ย เป็นนักเรียนนะ พอเอาหลัก เขาได้ปิ้นขยมนะ เฮานี่คอยครับ โอ้โห เขาได้กินขนมอ่ะ น่ากะ โอ้ เปิ้นเป็นขยมเหรอ เปิ้นเป็นขยม เปิ้นได้กินขนม เฮาบ่ได้เป็นเตื้อ ม่วนนะ จะเป็นลูกเกี้ยว ถ้าเป็นลูกเกี้ยวก็เปิ้น น่ากะ น่ากะ ถ้าเป็นลูกเกี้ยวก็เปิ้นนี่แหละเมื่อก่อนเนาะ มันมีกลิ่นอายของมันหรอก แต่กะ แต่กะ ครับ ครับผม ครับผม ขอบคุณครับ โอ้ ครับ สาธุ เป็นกำลังใจเสมอนะครับ แต่กะอันก่อนนี่ ขยมนี่ก็ขยมพระไผพระมันนะ ใจ้กันบ่ได้เนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ๋อ แม่สาวรักษ์ โอ้ มาแล้ว เจ้า ฟังอยู่เจ้า อันนี้ วันนี้เปิด 2 โมงครึ่งเจ้า เจ้าได้ ชัยปราการ เจ้า เจ้า พระบาทอุดมเจ้าตุ๊ลุง โอ้ ดีกะ เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ ขอบคุณหลายๆ เด้อ เนาะ พอถนัดก็เข้าออก เข้าออกนะ พอถนัดมาได้ไหม 505 เจริญปอน เจ้า ตุ๊ลุงแม่อุ้ยฟังอยู่เนอะเจ้า อุ้ยอิน อุ้ยอิน เจ้า ลุงตาเจ้า ฟังเป็นคืนแรกนั่นเจ้า ฟังคืนไหนเนี่ย อัน แม่สาบสำเมิงเนาะ อันนั้น แล้วก็ อันแม่วาง ฮงโงอะ ฮงโงอะ อ๋อ เจ้า แดนดินถิ่นนั้นนะ เจ้า เจ้า ชัดเจนเจ้า ชัดเจนดีนะแม่เนาะ เจ้า ชัดเจนเจ้า กำลังใจตุ๊ลุงอยู่ เนอะ ขอบคุณอุ้ยอินเนอะ สาธุ สาธุ สาธุเจ้า อุ้ยอิน อุ้ยอินเนอะ ตัวแทนพี่น้องแม่สาบสำเมิงคนเดียวได้เนอะ ที่เปิ้นปิดแม่ ที่เปิ้นโทรมา เจริญปอน เจ้า ตุ๊ลุงเจ้า แม่อยู่ไหนแม่ เอาอยู่แม่โจ้สันทราย แม่โจ้สันทรายเนาะ เจ้า แม่ศรีพันธุ์เจ้า แม่ศรีพันธุ์ ยินดีเนอะ เจ้า ฟังทุกครั้งทุกเลย สันทราย ฟังไว้พระแต่แล้วอะ ขอบคุณแม่เนอะ สาธุ สาธุ สันทรายก็ฟังกันหลาย แล้วก็ดอยสะเก็ดแถมน่ะ ตังสันกำแพง ลงเหนือ ลงใต้โตยเนาะ ปอคอนอ ปูคาเหนือ เจริญปอน เชียงดาว อ๋อ หลวงพ่อ หลวงพ่อกฤษเนาะ อีกเจ้าเนอะ ไปทานโยมสาวรักษ์อะ หลวงพ่อกฤษ โยมสาวรักษ์ปางเหรอ ปางโม่เนาะ ไม่ทัน ปางโม่ เชียงดาว หลวงพ่อ อากาศพอดีครับวันนี้ หลวงพ่อฟังแต่เช้าแล้ว แต่เช้าอะ สมมาตร ครับ ก็ไม่ อ๋อ โทรไม่ติดไง ไม่ทันยายพรไง ไหว้สาครับ อ๋อ ไหว้สาครับ หลวงพ่อครับ สาธุ สาธุ ลุงก็ฟังอุทัยมันไข่แกว่นเนี่ย หลวงพ่อฟังแต่เช้าแล้วครับ ไปอุดไหนเต้เนี่ย ดีอายเปิ้นนะ หัว 2 ต่อ 2 เลยลงเนอะ เจริญปอน ไหว้สาลุง ป้อบุญมี ครับ เมืองกาญ เป็นกำลังใจลุงเด้อ เมืองกาญเนาะ ฟังอยู่ มาแรงแล้วหมอออกกันเนาะ แรงมีเด้อฮะ วันเสาร์วันอาทิตย์นี่มีเด้อนะ มันค่ำเปิ้นมีนะป้อ มันค่ำเปิ้นมีนะ 6 โมงบ่นะ 6 โมง 10 อ๋อ ครับ 6 โมงกว่า คุณลุง ฟังก็ไปฮือแล้วก็ ฟังก็ไปฮือที่ว่ากันนะ อย่างก้อนนั้น แม่ อย่างก้อนแม่สายทองหวานน่ะกะ ไม่นอนละ ไอ้อื้อนะ ชิบหายเลย ชิบหายได้ไม่ดึงก็เสียว่า ครับ ขอบคุณเนอะป้อเนอะ ป้อบุญมี ครับ เหมือนกัน ไหว้สา หลวง โอ้ ไหว้สา ไหว้สา นี่รุ่นเก่าแต๊ๆ เน่อ ปอบุญมี บุญตัน บุญปันนะ บุญธรรม หลายๆ บุญนะเน่อ เจริญปอน ไหว้สา ไหว้สา อ๋อ หลวงพ่อมานิด กำลังใจอะ แฟนคลับเหมือนเดิม ฟังตั้งแต่เช้ามาแล้วเนาะ ไปก็ฟังแต่เช้า พอเฒ่าตื่นเช้า ก็รับลูกควาย กินข้าวง่ายก็ปุ้นเอาไปพัดไปกันเนาะ วันนี้ไม่ได้ไปไหน วันนี้นะ อยู่วัดเนอะ วันนี้นะ ผมก็อยู่วัดนะกะ ผู้ก็อยู่วัด 2-3 วันอยู่วัด 2-3 วันนี่อยู่วัดก่อนเนาะ ค้นคว้าเอาหนังสือ หนังหาธรรมะ ธรรมโม นิทานธรรมะมาไว้เนาะ จะเทศน์ผูกแล้วก็เอามาเรียบไว้อะ โอ้ ไก่ป่ามันคันดีเด้ อยู่ไก่ป่านี่ ไก่ป่าคันดีเหรอ โอ้โห สุดยอด สุดยอด มันเตือนเฮานะ หน้าหนาว หน้าคนเกี่ยวข้าวสมวนน่ะ ลุง เที่ยงคืนเริ่มคันนะ เฮาตื่นนะ มันปลุกเจ้าไปนะ ปลุกไก่ลุกเจ้า นิสัยของไก่นี่มันบ่ขี้เศร้า บ่ขี้เหงา มันถึงตื่นเจ้าแล้วแต่เอา มันเป็นตัวอย่างก็ได้ดอก ถ้าใครตื่นเจ้านะ ฟังเสียงไก่เสียงกา เปิ้นว่าเนาะ นำมาลูกตะวันส่งหัวมาม่าว่าตานกินว่า ท่านพระครูว่าลูกเจ้า ท่านพระครูอาจารย์ที่วัดว่า ถ้าอันลูกเจ้านี่กินผักตั้งปลายเนาะ ถ้าลูกควายนี่จะกินผักตั้งเก้า ไปเลยทำให้ลูกควายกับรถแป๊บๆ น่ะกะ รถตุ้มพวงกันเนาะอาจารย์เนาะ แม่นน่ะ เขาก็ไปบิณฑบาตพ่องเนี่ย แอมกินอย่างในวัดในวา เลี้ยงตุ๊เจ้านายผู้นั้นของนอก โอ้ ขันโยมผมเขาละก้อนนะ ใครบวชกำหนักกับศรัทธา พอออกทางเพิ่นมาใส่บาตรแล้วลุง แม่นน่ะ แม่นน่ะ โอ้โห ไปที่ควายเขาก็ขึ้น ป.4 อันนั้นอ่ะ ป.4 ลุยได้ขึ้น เดี๋ยวได้ไปเข้าวัดนะ ปวดโทษเอา โอ้ย ขันโยมถูกองค์เจ๊องค์ตักน้ำ ว่าพระตัวใดใจก็แล้ว ตัวเจ้าตัวใดใจก็เอาหมดอะ ใครไปเข้าวัด ใจยาก ทรงใจยาก อยากเป็นตุ๊เป็นพระเนาะ เข้าวัดเข้าวา ตุ๊เจ้าเปิ้นสอนตึงตัวหนังสือเมือง สอนตึงตัวหนังสือไทย สอนสวดสอนไหว้ให้ฮู้จักนะ เอ้า วันนี้คือกำลังใจดีแล้วเนาะ ครับผม ขอบคุณครับ ดีมีสุขครับ สาธุ สาธุ หลวงพ่อมานิดเนาะ โอ้ ขอบคุณเด้อ วันนี้มาสามตุนแล้วเด้อ หลวงพ่อกฤษ สามเณรเอาลักษณ์ แล้วก็หลวงพ่อมานิด ยังตุปีสมเพชรเด้อ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับ ฟังอยู่เด้อ โอ้ ไอ้พงษ์อะ พงษ์บันแซม โอ้ ครับ ไอ้พงษ์บันแซมมาแล้ว โธ่ โอ้ ฟังจนหมดเพลงออกแล้วครับ โอ้โห ตื่นเช้าเลย รับมันตัวของอันนั้น อ่ะ ก็บ่เป็นหยัง มันกล่อมรับหรอก บ่เป็นหยังก็ เปิ้นลุกมาฟัง เปิ้นโทรมาก็ดีใจแล้ว ครับผม ครับ กำลังใจหน่อย โอ้ ขอบคุณไอ้พงษ์หลายๆ เด้อ ไหว้สาครับ คุณยองเหมือนกัน คุณยองเหมือนกัน ทีมงานธรรมะคลายเครียดเด้อนี่นะ ไอ้พงษ์เขา เจริญปอน ยองทางป่าเสายังมาเด้อเด้อ โยมพรเขา เจริญปอน ไหว้สาเจ้า เจริญปอน เจริญปอน นี่โทรจากพระบาทลำปางห้วยเจ้า โอ้ แม่หยัง แม่หยัง แม่สุสดา เทพกันตาเจ้า โอ้ สุสดาอี เจ้า เทพทลายอะ เทพจันตา อ๋อ เทพจันตาเนาะ เจ้า ฟังตึงบ้านโฮมดันเปิ้น เต้นเนาะเหรอ อันอยู่บ้านหยังอะแม่ อยู่บ้านหยัง บ้านบุญเกิดเจ้า โอ้ บ้านบุญเกิดดิ อำเภอหยัง เจ้า อำเภอเมืองลำปางเจ้า อ๋อ อันอยู่ฟังบุญญาวาสเนาะ เจ้า โอ้ ดีแล้ว เดี๋ยวโทรติดแล้วก็ดีอะนะแม่เด้อ เจ้า สาธุ ฟังไป สาธุ สาธุเน้อ แม่สุชาดา เทพจันตา ปุตโต เปิ้นฟังจากลำปางเด้อ เจริญปอน กราบไหว้สาธุลุง อ๋อ แม่บุญพีนะ เจ้า มันแต่งหน้าเสมอเก้ยกะ ตุ๊ลุงบอกว่าตื่นเช้าขึ้นมายิ้มแย้มแจ่มใส อันแต่งหน้าเสมอเก้ยอะ มันแต่งหน้าเฉยๆ ตุ๊ลุง ได้กันเนาะ ยิ้มแย้มแจ่มใสเนาะ ได้กัน มันมีอารมณ์หรอ มันมีอารมณ์ แปลงหน้าเฉยๆ อะเนาะ แม่นน่ะ แม่นน่ะ เสมอเก้ย เสมอเก้ย มันมีอารมณ์อะ มันยิ้มแย้มแจ่มใส ได้กัน ได้กัน แต่ โอ้ มาฮับหูลูกดีลูก แม่นน่ะ ลุงกราบไหว้สา โอ้ เป่งลึ่งเน้อนี่นะ แม่เปิ้นมาบอกเหรอว่า เสมอเก้ย แปลว่าน้ำตา หน้าเฉยๆ อะนะ ยิ้มแย้มแจ่มใสอะ เจริญปอน ไหว้สาครับตุ๊ลุง อ๋อ พี่หนันจันเนาะ ครับ พี่หนันจัน เสมอเก้ยนี่อะหยังก็ สมัยเกยนี่ทำหน้าตาเฉยๆ อะนะ นั้นจัน ครับผม เอาไปยิ้มแย้มแจ่มใสสักอย่างเนาะ อากาศมันหนัก คือมือผ่ออย่างโง่โศกนี่ อ๋อ ครับ มันยิ้มแย้มแจ่มใสอะเนาะ อ๋อ มันพยายามเจ้านะกะ ครับ กำนันน่ะ เป็นอะไรวะเนี่ย กำนัน ไปปุ้นที่เก่าครับ เหมือนเดิมเนาะ เหมือนเดิมเนาะ ครับผม บ่เสียงานเดิม 61 เด้อ 61 เด้อ ครับผม ตับลุ ตับลุ สาธุ โอ้ ปีนั้นจันเด้อ ปีนั้นจันเหลี่ยม สุมาเด้อจันได้ สุมาเด้อ เจริญปอน ไหว้สาครับ โอ้ มาแล้ว พดแล้ว ปรนัด อันพด พดผัวผัว ยิ่งแล้วนะครับ ดีละ ครับ คิดแล้ว ดีละ โอ้ วันนี้ได้ฟังเพลงคุณตุ๊ลุงโดย โอ้ ได้ใส่ใจแล้วนะครับ ตื่นเจ้า ตื่นเจ้า ดีแล้ว ดีแล้วเนาะ ครับผม เป็นกำลังใจให้คุณลุงตลอดเวลานะครับ ถนัดโขงเป๊าหมู่ 4 เนอะ สาธุ สาธุ ตั้งโขงเป๊าก็ฟังกันหลายเนอะ แม่บัวเหลียวเขา แม่บัวขีเขานะ แม่โนนเขานี่ เจริญปอน ไหว้สาลุง แหม พี่น้องบ้านไกลมาแล้ว ปอนั้นประเสริฐเนาะ ครับ ติดตามรับฟังแต่เจ้าข้างนอก เหตุของมันชี้แจงอย่างเขาเข้าใจดีเขา เล่นไปหม่อนไปนะ เหตุที่ ฟังไปตึงวันเนาะ ครับ ฟังไปตึงวัน ครับ ถ้าตอนค่ำนี่เด็ด อันเป็นว่าเสียงของ เสียงของ เสียงของเขาเจ้าเทศนาธรรมมันตึงอยู่ที่ไหน มันก็ตึงม่วนครับ ได้กะ ได้กะ ครับ แม่นน่ะ น้อยนาแดง ตัวน้ำธรรมน้ำใจน้ำใสน้ำงามนะครับเนาะ ครับ ฟังน้ำฟังธรรมมีน้ำธรรมประเสริฐอยู่ในจิตในใจเขาครับ ซึ่งสองอกสองใจครับ มีความเมตตาปราณีดีครับเนาะ โอ้ ดีแต่ ดีแต่ โธ่ ปานนั้นเนี่ย บ่ต้องข้อคิดจะดีเนอะ ครับ ครับ กำลังใจลุงให้ลุงดีมีสุขภาพให้มันยืนยาวเป็นโคหลงไส้แกก็เอาประสบการณ์ต่อไปครับ สาธุ สาธุ ไผเป็นตู่ ไผเป็นโยมแหละ เฮาเอาปอนก็เปิ้นเนาะ ขอบคุณมานานเนอะ วันนั้นประเสริฐนาน้อยนาแดงจังหวัดน่านเปิ้น เอาทำสาย เจริญปอน อยู่ทางใดแม่ ทางตะเตานะเจ้า โอ้ แม่บัวพัดอ่ะ เจ้า แม่บัวพัดมาแล้วนะ ถ้ำตับเตาเนาะ แม่บัวผันนี่ค่ะ บัวผันอ่ะ บัวผัน บัวผัน บัวพัดนี่เปิ้นอยู่ปุ้นนี่ อยู่อันก้างหงส์น่ะ บัวผันน่ะ ถ้ำตับเตามาแล้ว ใส่ปากกลางนะแม่เนาะ เจ้า ฟังตลอดเลย แต่บ่ได้โทรไป โทรมาแล้วก็ดีแล้วเนาะ เจ้า ขอบคุณแม่นางลายเนอะ สาธุ โอ้ เจ้า จบที่แม่บัวผันเนี่ยเนอะ สุมาที่เปิ้นโทรมา ตุลุมได้ฮับสายเนี่ย เพราะว่ารายการอื่นเปิ้นมาอยู่ รออยู่ถ่าแล้ว ถ้ามันผูกก็โทร เดี๋ยวโทรหาตุ๊ดอื่นกันเนาะ วันนี้วันเสาร์ วันเสาร์ก็ท่านพระมหานิคม กิจจสาโลเนาะ ธรรมะจากวัดจันทร์ 6 โมงถึง 7 โมงก็ฟังท่านพระมหาสมชาติ ชาตปัญโญเนอะ วันเสาร์นะ 6 โมงถึง 7 โมงเนาะ แม่น้อยกาดนัด เจ้าของกาดบ้านดอนหลง หนองเบี้ยว แม่ทิมป่าแดด แม่ฟองคำติ๊บแก้ว แม่สีทอน หนองบัวชัยปราการ บ่อนานอันนันเนอะ อำเภอเวียงสา จังหวัดน่าน พี่น้องบ้านไกล แม่สุแก้ว ศรีลาพร ยายพร ร้องวัวแดง แม่น้อย อุตุดี บ้านไร่นาน้อย ลำปาง ฟังจากบุญญาวาส แม่สายทอง ธัญญาแก้ว ตัวแทนพี่น้องห้วยกาญเนอะ แล้วก็คนเฒ่าโบกก้าง สันกำแพง สามเณรเอาลักษณ์ปัญโญ น่าน สายบุญ วัดสันเมืองเนอะ แม่สวรักษ์ ชัยปราการ อุ้ยอิน แม่สาบสะเมิง แม่ศรีพันธ์ แม่โจ้สันทราย หลวงพ่อกฤษ ปางโมด เชียงดาวนะฮะ แล้วก็มีป้อบุญมี เมืองกลาง หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญเนอะ อ้ายพงษ์ บ้านแซมนะ แม่สุชาดา เทพจันตา อันนี้ปุ้นอยู่บ้านบุญเกิด อำเภอเมือง จังหวัดลำปาง ฟังจากบุญญาวาส แม่บุญพิน อ่ำคด จากโรงพยาบาลลานนา ปีนั้นจันเหลี่ยม อาจารย์มาได้สุมาเนอะ น้องเขตเนอะ และปอถนัด ขวงเป้า หมู่ 4 เนอะ ปอนั้นประเสริฐ นาน้อย นาแดง จังหวัดน่าน สุดท้าย แม่บัวผัน ถ้ำตับเตา 25 สายเนอะ โอ้ พอดีกะ ขอบคุณกู้เสียงกู้สายเนอะลงเนอะ ถ้าไผมันต้อมแตนก็เอาพวกกันนะก็โทรมาแถมเนาะ วันนี้ตุลุงก็มาบริหารเวลาจบ 2 ชั่วโมง ถ้าว่าผิดพลาดประการใด อู้บ่เข้าหูก้า อู้ผิดอู้ถูกก้า ขอสุมากับป้อน้อย ป้อหนาน ป้อจาน ลำวัดเด้อ นักปราชญ์ผู้ฮู้ตังหลายเนาะ นะ แล้วก็ขอบคุณตางสถานีวิทยุทุกคลื่นทุกสถานีตวย ขอบคุณปี้น้องตี้เปิ้นฟังตังหลายตวยเนาะ อ้าว นำรายก๋านจากลาศรัทธาไปก่อน อยู่ดีมีสุขเหมือนกั๋น จุกุลจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง